মৃত্যুর আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, আসসালামু আলাইকুম। আমি জাহিদুর রহমান রিপন, ফেঞ্চুগঞ্জ থাকিয়া। আইজকে আপনারারে অন্য ধরনর একটা জিনিস দেখাইমু। আমি ফেঞ্চুগঞ্জর একটা জিনিস দেখাইমু যে ফেঞ্চুগঞ্জ কুশিয়ারা নদীত আমরার এক লন্ডন প্রবাসী ভাই আব্দুল হাই ভাই, তাইন প্রতি বছর লন্ডন থাকইন, আর বর্ষার সময়, পানির সময় আইন দেশো, আইয়া তাইন, তান একটা স্পিড বোট আছে, স্পিড বোটে পুরা ফেঞ্চুগঞ্জর মানে যেখানো মাছ মারা অর, তাইন ওখান থাকি মাছ আনিয়া, ফ্রেশ মাছ, জিত্তা মাছ আনিয়া তাইন তান খাইন, তাইন বালা পাইন। আর স্পিড বোটটাও খুব সুন্দর। তানরে লইয়া আমরা একটু ফেঞ্চুগঞ্জর সৌন্দর্য আপনারারে লইয়া দেখাইমু, আপনারা লগে থাকবা। আর অবশ্যই আপনারা বালা লাগবো, আর যদি বালা লাগে তে শেয়ার করবা। সম্মানিত viewers, Sylhet to London সবসময় আপনারা জানইন গরিবর বন্ধু। আর অনেক দিন অনেকটা রুগী লইয়া, যতটা রুগী লইয়া আইছি আপনারার সামনে, আলহামদুলিল্লাহ আপনারার সহযোগিতায় অকল রুগী সুস্থ অইছইন। আমি জাহিদুর রহমান রিপন ফেঞ্চুগঞ্জ অনেকটা রুগী লইয়া আইছি, আলহামদুলিল্লাহ যাও আইছি সবরে আপনারা সহযোগিতা করছইন। সম্মানিত ভিউয়ার্স, সিলেট টু লন্ডনর লগে থাকবা সবসময়। আর ধন্যবাদ জানাই আমরার সিলেট টু লন্ডনর মইনুদ্দিন ভাইরে, তাইন আমরার ই সুযোগটা করিয়া দেওয়ায় আমরা একজন এক একটা উপজেলা থাকিয়া সিলেটর সবটা তুলিয়া ধরতাম পারি। অবশ্যই লগে থাকউক্কা। গেছইন, তান আব্দুল হাই যে প্রবাসী ভাই কইছলাম, তান বাড়ির সামনে আছি। তাইন দেখরা যে স্পিড বোটটা লইয়া আইরা কিলা আপনারা, অলরেডি আমরা অনেক ভিউয়ার ভাই অকল জয়েন অই গেছইন। প্রিয় ভিউয়ার্স ভাই অকল, আপনারা কমেন্ট করবা। দেখতা পাররা, তান স্পিড বোট লইয়া তাইন তান বাড়ি থাকি লইয়া বারইরা। একবারে তাইন অইলা এই কুশিয়ারা নদীর কান্দাত তান বাড়ি। আর তাইন প্রতি বছর নদীর সময়, পানির সময় তাইন আইন বাংলাদেশো, এই বাংলাদেশর মায়ায় তাইন আইয়া তান যে আমরা কুশিয়ারা নদীত তাইন স্পিড বোট লইয়া তাইন ঘুরাইন। তান স্পিড বোটটা আবার অনেক সুন্দর। আর তাইন ইটা লইয়া আবার ঘরো লইয়া তাইন গিয়া আবার বাড়িত নিয়া উঠানো রাখি দেইন স্পিড বোটটা। আমরা দেখিয়ার লগে আছইন, আমরার লগে আছইন ফেঞ্চুগঞ্জ উপজেলার 4 নম্বর উত্তর কুশিয়ারা ইউনিয়নর জনপ্রিয় চেয়ারম্যান আহমেদ জিল্লু। আসসালামু আলাইকুম। দেখতা পাররা আমরা লগে তারারে মাতাইমু, এর আগে দেখাই আমরা স্পিড বোটটা আমরা চড়মু, আমিও চড়মু, আর আপনারা বালা লাগবো। তাইন ইটা কিন্তু দেশো থাকি কিচ্ছু করছইন না, তাইন সম্পূর্ণ ইটা লন্ডন থাকি আনছইন। আর তাইন একজন শৌখিন মানুষ। আর আমরা স্পিড বোটে ঘুরাইমু ফেঞ্চুগঞ্জর কুশিয়ারা নদীত, আর কেনে কেনে মাছ মারা অর, আর মাছ আছে কিনা আপনারারে তুলিয়া দেখাইমু। আর যদি সময় দি পারি, ইনশাল্লাহ ফেঞ্চুগঞ্জর আখালুকি আওরর জিরো পয়েন্ট যাওয়ার চেষ্টা করমু। প্রিয় ভিউয়ার্স, আপনারা জানইন, বর্তমান এই মহামারী করোনা ভাইরাসর সময় আমরা অলরেডি আজকে আক্রান্ত অইছইন 42 জন, আক্রান্ত না, মৃত্যু অইছে 42 জনর, সর্বমোট 888 জন মৃত্যু। সম্মানিত ভিউয়ার্স, আমরা আছি কুশিয়ারা নদীর নিচে, ফেঞ্চুগঞ্জর যে ব্রিজটা আছে, ঠিক ব্রিজটার নিচে আছি আমরা। আমি কইছিলাম যে আব্দুল হাই ভাই, তান বাড়ি কুশিয়ারা নদীর একবারে পারো। তো তান গেছ থাকি আমরা একটু জানতাম চাইমু তান স্পিড বোট সম্বন্ধে, আর তাইন যে দেশো আইয়ইন, কিতা লাগি আইয়ইন, তাইন একজন প্রবাসী। আর বিশেষ করি আমি প্রবাসী অকলরে খুব বেশি সম্মান জানাই। আর আমরা সিলেটি প্রবাসী অকলর বেশি, প্রত্যেকটা দেশে দেশে সিলেটি অকল আছইন। তে আমি আব্দুল হাই ভাইর গেছ থাকি একটু জানতাম চাইমু। ভাই, একটু আপনারে মাতাই। ওগো, ও, রাখি দুক্কা। আপনে মাতুক্কা, আপনার পরিচয় দিলাউক্কা। সরি। লন্ডন টু সিলেট বিয়ার সবরে, সিলেট টু লন্ডন বিয়ার যারা আছইন, সকলরে আমি ধন্যবাদ জানাইয়া আইজকু আমরা একটা লাইভ প্রোগ্রাম আমার ভাই রিপনে করে, আপনারা চেষ্টা করমু যতটুকু পারি ফেঞ্চুগঞ্জ দেখানির লাগি, ফেঞ্চুগঞ্জ উপজেলাটা কিরকম। আপনারারে দেখাইবার লাগি, আরো কিছুটা দেখাইবার লাগি চেষ্টা করমু। আমরার সিলেট 3 আসনর এমপি মাননীয় সংসদ সদস্য, তাইন আমরার কতটুকু ডেভেলপ করছইন, কতটুকু উন্নত করছইন, আমরা তাও কিছু চেষ্টা করমু। এর লাগিউ গিয়া ফেঞ্চুগঞ্জ প্রাকৃতিক দৃশ্য আমরা দেখতাম। আপনারা লগে থাকবা, আগে আল্লাহ বাদে ইনশাআল্লাহ আপনারারে আমরা দেখাইমু। আর ধন্যবাদ জানাইরাম, যে সৌন্দর্যটা দেখাইতাম, ইগু আমরার আপনে ভাই প্রতি বছর দেশো আইন কিতা লাগি? ভাই, আমি প্রতি বছর দেশো আই কিতা লাগি? আমি কিন্তু নামে লন্ডনি, কামে কিন্তু বাংলাদেশি। আমি লন্ডন গেছি, কিন্তু আমার মন প্রাণ আমি লন্ডন আমি রাখতাম পারছি না, আমার দেশর মাটিত। এর লাগি আমি সব সময়, প্রত্যেক বছরও দুইবার একবার আমি বাংলাদেশো আই। আমার মা মাটির টানে। আপনারা দোয়া করবা আমার লাগি, ভবিষ্যতেও যেন আরও আইতাম পারি অমলা। আর ইবারকো আমার বেশি থাকার কারণ অইলো গিয়া, আমার মা তাইন ওভার 85 ইয়ার্স ওল্ড। তো তানরে লইয়া আর যাওয়াটা অইবোগে রিস্ক। মারে বাঁচাইতাম করিয়া আর আল্লায় তান হায়াত দিতা, কারণ বুড়া মানষরে নেওয়াটা রিস্ক, ই দেশো বেমারে বেশি গিয়া আক্রমণ করে। এর লাগি তানরে লইয়া যাইতাম পারছি না, আমি একলা অইলে যাইতাম কি পারলাম মানে। জি, তে ভাই, আমি অখান জানতাম চাই, আপনার বোটো কিতা, স্পিড বোট একটা কিতা আপনে দেশো থাকি কিনছইন নি? না, এগু আমি দেশো থাকি কিনছি না, এগু আমি লন্ডন থাকিউ কিনছি। লন্ডন থাকি আনছইন? লন্ডন থাকি আনছি, বডিটা ও দেশর, আর সম্পূর্ণ লন্ডনর মেশিন মেশিন সবটা। মানে আপনার খুব শখর? আমার খুব শখর। আমার স্পিড বোট একটা না, আমার স্পিড বোট দুইটা, আর একটা আছে রেব, যেটা একটা মানে ঢেউয়ে অইলেও কুনু সমুদ্র দৌড়ানি যাইবো। মানে আপনে কিতা মানে প্রতি, লন্ডন থাকি আইছইন মানে প্রতিদিন কিতা বারইয়া কিতা আপনে যাইন নি? না, প্রতিদিনও না, করোনা ভাইরাসর আতায় আগে বারইছি না, অখন বর্তমানে একটু বারইরাম গিয়া, গিয়া বালা লাগে গিয়া। জানোর মাঝে ডর আছে, তবুও ঘরো বইতে বইতে বালা লাগে না। চাইদে কওয়া যায় না, ওটা যদি ফ্লাইট খুলি যায়, তে তো যাইমু গিয়া। এর লাগিও একটু বারই যাই প্রত্যেক দিনও। সম্মানিত ভিউয়ার্স, আসলে খুব বালা লাগে যেহেতু তাইন ফেঞ্চুগঞ্জ কুশিয়ারা নদীত স্পিড বোট চলরা, যে স্পিড বোটর শব্দ হুনলেউ সবে কইন যে আব্দুলাই ভাই দেশো আইছইন, তাইন তান চলরা। এই ফেঞ্চুগঞ্জর যে মানে নদীত, কুশিয়ারা নদীত কত মাছ মারা অর, অউটাও আপনারে তুলিয়া ধরমু। আর সৌন্দর্য, এই কুশিয়ারা নদীর সৌন্দর্য আর ফেঞ্চুগঞ্জর সৌন্দর্য আমরা তুলিয়া ধরার চেষ্টা করমু, আপনারা সব লগে থাকবা। কুশিয়ারা নদীর। চাচা, কও। আমি সর্বপ্রথম আল্লাহ তাআলার অশেষ রহমতে আপনারার দোয়ায় এখন পর্যন্ত যে সুস্থ আছি, এর লাগি দেশ বিদেশে সর্বপ্রথমই আমার সিলেট টু লন্ডন পেজর অ্যাডমিন ভাই যে আছইন, তানরে ধন্যবাদ ও কৃতজ্ঞতা প্রকাশ করছি যে আমার লাখান একজন অতি সাধারণ মানষর যে বিশ্ববাসীর কাছে তুলে ধরার জন্য, এর জন্যই আমি আন্তরিকভাবে আপনার মোবারকবাদ জানাই। প্রিয় ফেঞ্চুগঞ্জ উপজেলা ও আমার 4 নং উত্তর কুশিয়ারা ইউনিয়নবাসী, অউ লাইভর মাঝে থাকালীন অবস্থায় আমিও দেখরাম যে আমার এক ভাইয়ে আপনারা সিলেট টু লন্ডনর মাঝে লাইভ দেখিয়া কমেন্ট করছইন যে হাকালুকি হাওরো একজন বজ্রপাতে মারা গেছে। অউ মাত্র আমি দেখছি লাইভো, আসলে আমি খুব দুঃখ প্রকাশ করিয়ার, আর আমি রিপনরেও কইমু, যদি সম্ভব অয় যে ভাইটা কমেন্ট করছইন যে আমরা হাকালুকি হাওরো গিয়া ওগু দেখি। আর আজকের যে বিষয়টা অইলো গিয়া, 24 ঘন্টায় আমরার দেশো 7/6/2020 ইংরেজি তারিখে 24 ঘন্টায় মোট 42 জন, আর 42 জনর মৃত্যু অইছে, আর 888 জন আক্রান্ত অইছইন। আর সুস্থতার হার অইলো গি 578 জন। তো আমি আপনারার মাধ্যমে সবর গেছে একটা অনুরোধও করমু, আসলে আমরার দিন দিন আমরার যত দিন যার অত আমরার আসলে করোনা আক্রান্ত আমরার রুগী অকল বেশ বাড়ের, কিন্তু আমরা সবউ এখন করোনা লইয়া বাঁচতাম অইবো, যেহেতু সরকারর নির্দেশ লকডাউন খুলিয়া দেওয়া অইছে, পাশাপাশি অনকু আসলে আমরা করোনারে সামনে নিয়া আমরারও জীবনযাপনও চালাইতে অইবো, বেশি বেশি করিও আমরার ওই লকডাউন যখন খুলা অইছে, ওই এর লাগিও আমরা বারইছি। আর বারনির লগেও বেশ কিছুদিন থাকি আমরার প্রবাসী আব্দুলাই ভাই, তাইন, তানর আসলে আমরার কুশিয়ারা নদী, আমরার গর্ব, কুশিয়ারা নদীর তীরে আমার ইউনিয়ন পরিষদও বা আমার বাড়িও খুব সুন্দর। তাইন প্রাকৃতিক সৌন্দর্য বা তাইন স্পিড বোট দিয়া খুব সুন্দর স্পিড করইন বা অনেক মানষেও দেখছইন, প্রায় দিনও আমরারেও আনইন, আমন্ত্রণ করইন, আমরাও আই। ম্যাক্সিমাম দিন আসলে খুব ভালা লাগে দেখিয়া। আপনারা হকলেও দেখরা আসলে আব্দুলাই ভাই এখন তাইন ইয়ে করে, আমরাও ইনশাল্লাহ উঠমু, উঠলে আপনারা হকলেও দেখবা। আর ফেঞ্চুগঞ্জ বাজারও রিপনে ঘুরিয়া দেখাইবা। আর আমরাও খবরটাল নেই, আমার যে হাকালুকি হাওরর যে ভাইটা যে আসলে ইয়ে মারা গেছইন বজ্রপাতে, তানরও খবরটা নেই আমি। রিপন, তুমি একটু মাতো, পরে মাতরাম। সম্মানিত ভিউয়ার্স, দেখতা পাররা আব্দুল হাই ভাই তাইন স্পিড বোটে ঘুরাইরা, আর একটু লামাইছইন তো পয়লা একটু টেস্ট করা, অবশ্যই আমরা উঠমু। মাঝে যদি কোনো ভুল ভ্রান্তি হয়, ক্ষমার দৃষ্টিতে দেখবা। প্রিয় ভিউয়ার্স, আপনারা জানেন সিলেট to London social media গরিবর বন্ধু। আর ই পেজটা, ই যে মানে চ্যানেলটা, একটা হইল কি সম্পূর্ণ সিলেটর। আপনারা, আমি ইতিমধ্যে দেখিয়ার অনেক ভাই জয়েন হইছইন, আর অনেক ভাই এনতে কমেন্ট কররা। ভাই, কে কোন জায়গা থাকি দেখরা, আপনারা কমেন্ট করবা, আর আমরার লগে থাকবা। আমরা অবশ্যই আপনারারে ঘুরিয়া দেখানির চেষ্টা করমু ফেঞ্চুগঞ্জ। আর ফেঞ্চুগঞ্জর যেরা যেরা আছইন, অবশ্যই আপনারা কমেন্ট করি কইবা, আপনারা যেরা দেশর বারা থাকি দেখরা ফেঞ্চুগঞ্জ, আপনারা বাড়ি থাকলে ফেঞ্চুগঞ্জর আমরার উপজেলার মানুষ অইয়া থাকলে আপনারা কমেন্ট করবা। আর কে কোন দেশ থাকি দেখরা আপনারা জানাইবা। অলরেডি আমরা দেখিয়ার অনেক ভাই এনতে কমেন্ট কররা। এক ভাইয়ে কইছইন যে, এমাদ খান ভাইয়ে কইছইন যে তাইন দুবাই থাকি দেখরা। এমাদ ভাই, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, আমি ভালা আছি। আরক ভাইয়ে কইরা যে, জীবন ভাইয়ে কইরা সিলেট থাকি। ও ভাই, thank you, আপনে সিলেট থাকি দেখার লাগি। আর অবশ্যই ভিডিওটা শেয়ার দেউক্কা। আরক ভাইয়ে কইছইন যে, মামুন ভাইয়ে কইছইন যে আমিও দুবাই থাকি দেখিয়ার। আমরা আসলে সিলেট টু লন্ডন, আমরা প্রবাসী অকলর, আর দেশ সিলেটির, বিশেষ করি আমরা সিলেটির এই চ্যানেলটা যে খুলছইন মইনুদ্দিন ভাই, তানরে ধন্যবাদ জানাই। তাইন আমরারে আসলে অত সুন্দর একটা সুযোগ করি দিছইন যে সিলেট টু লন্ডন, কত সুন্দর একটা নাম। এর মানে আমরা সিলেটি বিশ্বর যে কোনো দেশো থাকি না কেনে, বিশ্বর যে কোনো দেশো যাইন না কেনে, সিলেটি একজন নায় পাইবা। আলহামদুলিল্লাহ, আমরা দেখতাম পাররাম ইতিমধ্যে 1000 ভিউয়ার ভাই অকল আইয়া জয়েন্ট হইছইন। আমরা অবশ্যই আপনারা লগে থাকুক্কা, আপনারারে আমরা দেখানির চেষ্টা করমু সুন্দর ফেঞ্চুগঞ্জ উপজেলার প্রাকৃতিক সৌন্দর্য এবং মাছ। হাকালুকি হাওরও যাওয়ার চেষ্টা করমু। একটু ক্যামেরা লড়বো, প্রিয় ভিউয়ার্স, আপনারা একটু লগে থাকবা, আমি একটু ক্যামেরা লড়বো, আমি বোটো উঠার লাগি ট্রাই করাম। না, না, চাউল লাগবো, দিলে মিয়া, 20 কেজি চাউল দিলে মিয়া। আমি তার লগে আমি কইমু আব্দুল্লাহ ভাইরে আর আমার চেয়ারম্যান চাচারে যে আপনারা প্লিজ, আপনারা অন্তত পক্ষে আমরা ভিউয়ার্স ভাইরে দেখানির উদ্দেশ্যে বারইছি যেহেতু, আপনারা ফোনটা একটু সাইলেন্ট করি লইবা। ও, স্ট্যান্ডটা সুন্দর করি থই দেই, মাশাআল্লাহ। ইনশাআল্লাহ অখন আপনারার দেখতে ভালা লাগবো। হ্যাঁ। জয়। অখন আপনারার দেখতে ভালা লাগবো। আর ক্যামেরা যেরা লড়ে না, আমিও চেষ্টা কররাম স্ট্যান্ডটা তোয়ার। জয়। সম্মানিত ভিউয়ার্স, আমরা দেখরাম, আমরা যে স্পিড বোটো উঠরাম, অনেক ভাইয়াইন, তারা সব সময় অলা ফেঞ্চুগঞ্জ থাকি যেহেতু কুশিয়ারা নদীত আব্দুল্লাহ ভাইয়ে স্পিড বোটটা ছাড়ইন। না কিতা ভাই? Right, right. হয়। তে ছাড়ি দেউক্কা আস্তে আস্তে, আলহামদুলিল্লাহ, আমরা দেখি, জয়। ওগুতা আমি ও রাখমু যেলা লড়ে না। হয়। প্রিয় ভিউয়ার্স, অলরেডি আমি দেখিয়ার ইতিমধ্যে অনেক ভাইয়াইন জয়েন্ট হয়ে গেছইন। আর কমেন্ট করবা আপনারা কে কোন জায়গা দি দেখরা। এক ভাইয়ে কইছইন, "আমি সিলেট থাকি।" শাহিন ভাই, ধন্যবাদ আপনে সিলেট থাকি দেখার লাগি। আর অবশ্যই ভালা লাগলে ভিডিওটা শেয়ার করবা। একটু ওগুতা ধরো ভাই, আমি একটু স্ট্যান্ড হয়ে যাই। তুমি আস্তে আস্তে যাইও বাবা, কারণ আমরা তো তুমি তোর হ্যাঁ, স্যার, ভাই, লাগি যায় তো। আমি আমার স্পিড বোট ভাই যে চালাইরা, তানরে কইমু একটু আস্তে আস্তে যাওয়া লাগি। আপনারা লগে থাকবা, ইনশাল্লাহ ভালা লাগবো। আর সম্মানিত ভিউয়ার্স, আপনারারে আমি দেখাইরাম ফেঞ্চুগঞ্জ। এখন আমরা যাইরাম ফেঞ্চুগঞ্জ বাজারো, চানপুর থাকি ফেঞ্চুগঞ্জ ব্রিজ, যে ব্রিজটা আছে আপনারা দেখতা পাররা, ব্রিজর ঠিক তলেদি, মানে নিচেদি আমরা যাইরাম ফেঞ্চুগঞ্জ ব্রিজ একটা, আমরা যাইমু ফেঞ্চুগঞ্জ বাজারো। এর সামনে আরেকটা ব্রিজ দেখতা পাররা, রেল লাইনর ব্রিজ, রেলর ব্রিজ একটা আপনারারে দেখাইমু। আর ইনশাল্লাহ ফেঞ্চুগঞ্জ বাজারও কিছুটা দেখাইমু, আর দেখাই মাছ মারাটা বিশেষ করি দেখাইমু। ফেঞ্চুগঞ্জ কুশিয়ারা নদীত কতটুকু মাছ মিলে। আমি একটু ক্যামেরার ব্যাক সাইডটা দেখাই আপনারারে। এক সময় কিন্তু এই ফেঞ্চুগঞ্জ লঞ্চ যে একটারে কয়, একটু বড় বড় লঞ্চও না, মিডিয়াম একটা লঞ্চ আছে, লঞ্চ। এখন তো লঞ্চ দেখা যায় না, কারণ এখন সব মুখা গাড়ির রাস্তা অই গেছে। ফেঞ্চুগঞ্জর কুনু ভাইয়াইন্তে যদি দেখিয়া থাকইন, তে একটা কমেন্ট করবা। আর কে কুন দেশ থাকি দেখরা আমারে কমেন্ট করউক্কা, আমি কমেন্ট এখন পড়মু। আরক ভাইয়ে কইছইন বিয়ানীবাজার থাকি দেখরা, thank you আপনারে বিয়ানীবাজার থাকি দেখার লাগি। আরক ভাইয়ে কইছইন, তাজুল ইসলাম ভাইয়ে কইছইন, আমিরাত থাকি দেখরা, আরব আমিরাত থাকি, আপনারে ধন্যবাদ। দেখতা পাররা, আমরা ও ফেঞ্চুগঞ্জ বাজার, আর ঠিক ফেঞ্চুগঞ্জ বাজার ঠিক ওপার অইলো গিয়া উত্তর কুশিয়ারা, ইলাশপুর, মলিকপুর, কুতুবপুর, আর ইপার অইলো গিয়া ফেঞ্চুগঞ্জ। আমি এখন স্ট্যান্ডটা থাকি আতো লওয়ার চেষ্টা করমু, কারণ স্পিড বোটও সম্মানিত ভিউয়ার্স, একটু আমি স্ট্যান্ডটা যেলা সেট করছিলাম, আসলে ইলা সেট অইছে না, লড়ের, এর লাগি আমি একটু জোকরাম আপনারারে, স্ট্যান্ডটা ঠিক কররাম, এর লাগি একটু লড়ের, দেখতা পাররা আপনারা। আমি আব্দুলাই ভাইরে কইমু একটু মাতউক্কা, আর আমি আপনারারে ক্যামেরা ধরিয়া দেখাই। বইয়া মাতউক্কা ভাই। বইয়া সাউন্ড আইবো বেশি, বইয়া সাউন্ড আইবো, দেখা যায় নি এমনে? আমার আগলা করতে মাতউক্কা। আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম, লন্ডন টু সিলেট, সম্মানিত, সিলেট টু লন্ডন। আপনারারে আমরা দেখাইতাম চাইমু ফেঞ্চুগঞ্জ উপজেলা। আজকে আমরা চেষ্টা করমু ফেঞ্চুগঞ্জ উপজেলার আখালুকিয়া হাওর দেখাইতাম চাইমু, ফেঞ্চুগঞ্জ সামাদ প্লাজা দেখাইতাম পারমু, রিভার ভিউ দেখাইতাম পারমু। এগু আমরা মাননীয় এমপি মহোদয় তাইন ইটা করছইন, তাইন যতটুকু উন্নতি করছইন, শুধু ফেঞ্চুগঞ্জ নায়, সিলেট 3 আসন, মানে, মাননীয় এমপি সাব শুধু ফেঞ্চুগঞ্জ নায়, সারা দক্ষিণ সুরমা বালাগঞ্জর উন্নয়ন কররা, তান লাগি আপনারা দোয়া করবা। সামনে যেটা আপনারা দেখবা সামাদ প্লাজা, ইগু অইলো গিয়া আমার মাননীয় এমপি মহোদয় সাবর সামাদ প্লাজা, সামনে তাইন করছইন রিভার ভিউ, রাস্তাটাও খুব সুন্দর, আপনারা দেখতা পারবা ইনশাআল্লাহ। সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে অউ যে রাস্তাটা ফেঞ্চুগঞ্জর, আসলে আমি এমপি মহোদয়রে ধন্যবাদ জানাই যে ই সময়কালো আইলে আইজ অনেকটা দিন থাকিয়া, অনেক বছর থাকিয়া ই যে জাগাত কুশিয়ারা নদীয়ে বাজারো পানি উঠি যাইতো, কিন্তু এমপি মহোদয়ে, মানে তাইন ইবারকু বছরো তাইন ফেঞ্চুগঞ্জর রাস্তাটা অনেক সুন্দর করছইন, আরসিসি ঢালাই করিয়া। আমি এমপি মহোদয়রে ধন্যবাদ জানাই, মাহমুদুজ্জামান চৌধুরীরে। তাইন এই রাস্তাটা করি দেওয়ার লাগি, কারণ অনেক কষ্ট করছইন ফেঞ্চুগঞ্জবাসী, বর্ষার সময়, পানির সময় পানি উঠি যাইতো রাস্তাত। দেখতা পাররা এমপি সাবর একটা মার্কেট। আমরা দেখি একটু ঘুরাইয়া দেখানির চেষ্টা করবো, অনেক ঘুরাইলাম রাস্তা। ওখানটা দেখাই লইয়া যাই আমরা একটু। একটু ঘুরাই লইয়া যাই, আস্তে আস্তে ঘুরাইও বা। ও ড্রাইভার ভাই, ফালাই দিবা বা। আমরা একটু আস্তে আস্তে ঘুরাও। আস্তে আস্তে, আস্তে আস্তে, এবারে ঘাট, এবারে ঘাট। দেখতা পাররা, সামাদ প্লাজার সামনে অনেকে মানে গোসল কররা। দেখতা পাররা একটা বাজার, ইখান আমরা ফেঞ্চুগঞ্জ বাজারো আছি অলরেডি। এমপি সাব, আমরা ওবায়দি উঠার চেষ্টা করমু, ওবায়দি সাইড লাগাই দেখাও, আমরা লামিয়া একটু দেখাই। একটু দেখাইলাই, লামিয়া একটু দেখাইলিমু। 2 মিনিট আপনারারে, 5 মিনিট আমি লামিয়া বাজারটা দেখাই। ও সাইড বাদে আমি যাইমুগি ফুব বাজার, আপনারারে দেখাইমু। চাইরাম যে ফেঞ্চুগঞ্জ দেখতা পাররা, ফেঞ্চুগঞ্জ যে রাস্তাটা, নদী থাকি দেখাইছি, পানি থাকি উঠছি। আসলে এই যে রাস্তাটা আপনারা দেখরা ফেঞ্চুগঞ্জর, এই রাস্তাটা প্রতি বছর কিন্তু বন্যার সময় পানি থাকতো, কিন্তু এমপি মহোদয় খুব সুন্দর একটা রাস্তা করি দিছইন ফেঞ্চুগঞ্জবাসীরে, ধন্যবাদ জানাই। এর বাদে লগে একটা ড্রেনও করিয়া দিছইন দেখিয়ার। অয়, ড্রেনও করিয়া দিছইন। আচ্ছা, আমি একটু আব্দুল্লাহ ভাইরে কইমু মাতিয়া কউক্কা একটু। একটু শর্টকাট করি কই দিবা ভাই। আমি কিতা ভাষায় প্রকাশ করিয়া শেষ করতাম পারতাম না। আমরা ধন্য, স্পেশালি ফেঞ্চুগঞ্জবাসী আমরা ধন্য, সিলেট 3 আসনর এমপি মাহমুদুজ্জামান চৌধুরীরে পাইয়া। আমরার রাস্তাঘাট আপনারা দেখলে হাইওয়ের মতো অইগেছে ইনশাল্লাহ। ইটা আমার মনে হয় প্রায় 100 বছরেও কুনু কিচ্ছু অইতো নায়। আল্লায় তানরে হায়াত দেউক্কা, আল্লায় তানরে হায়াত দেউক্কা। আরও কতটা জিনিস দেখাইমু আপনারা, রাস্তা দেখউক্কা। ফেঞ্চুগঞ্জ থাকি আগে আমরা রিক্সা একটা আওয়া যাওয়া যাইতো না। বর্তমানে দেখউক্কা আপনারা, রিক্সা মানে ট্রাক, বড় বড় গাড়ি সব তো যার গিয়া। ইটার অবদান অইলা গিয়া আমরার সিলেট 3 আসনর এমপি মাহমুদুজ্জামান চৌধুরী এমপি। আরও একটা জিনিস আমি আপনারারে কইতাম চাইরাম, ই যে রাস্তা দেখরা, এর চেয়ে আরো বালা বেটার যেটা থানা রোড থাকি ফেঞ্চুগঞ্জর রাস্তা যেটা, থানা রোড থাকি ফেঞ্চুগঞ্জর রাস্তা যেটা, এগু প্রায় দেড় আত গাড়ি, আর এগু টেকসই ওভার 100 বছরর উপরে আমার মনে হয় এগু ইয়ে করবো গিয়া, লাস্টিং করবো। মানে, ই একটা জিনিস আপনারারে কই, রিভার ভিউ সম্বন্ধে কইবার আগে একটা জিনিস আমি কই আপনারারে, যে কুনু জিনিস আমরা যদি এপ্রিসিয়েট করি না, আমরা জিনিস যদি আমরা ধন্যবাদ দেই না, তে যে কুনু মানুষ উৎসাহিত অয় না। ওই দেখউক্কা আমরার রিভার ভিউ, ইখানো মানুষ বওয়ার কুনু জাগা আছিল না। আমি প্রবাসী মানুষ, আমি আপনারারে কইতাম চাইরাম, আমি কুনু রাজনৈতিক পার্টির মাঝে কুনু ইনভলভ নাই। যে যত আমি কুনু দিনও যেন সত্য কথা মাতমু, কুনু সময় আমি ডরাইতাম নায়, হাছা কথা, হ্যাঁ? সুশীল আমি না যে কেউ মনে মনে কইতা পারইন যে আমি কইলাই, যে কেউ মনে করে কইতা পারইন, মনে কয় এমপির লগে তেল মাররাম, এমপির লগে থাকিয়া। নো, আমি তেল মারার কুনু প্রশ্ন উঠে না, আমার কুনু কিছুর অভাব নাই। আল্লায় দিলে আপনারার দোয়ায় আমার কুনু কিছুর অভাব নাই। আমায় আল্লায় যতটুকু রাখছে অতটুকু আমি সুখী। আমি প্রবাসী মানুষ, 2 দিনর লাগি আইছি, সবর ভালোবাসায় থাকতাম চাই, সবর ভালোবাসায় মরতাম চাই। কিন্তু যে যা অবাক অইবা গিয়া। আরো একটা জিনিস আপনারারে আমি কইতাম চাইরাম, থানা রোড থাকি ফেঞ্চুগঞ্জর রাস্তা, থানা রোড থাকি ফেঞ্চুগঞ্জর রাস্তা যেটা, ইগু আমি বউত জনে বউত কথা কইছইন, বুঝছইন না নি? কিন্তু আইজ যে ইয়ে যেন অত সুন্দর রাস্তা অর, প্রায় দেড় আত গাড়ি রাস্তা অর গিয়া, 100 বছরর উপরে ইগু টেকসই অইবো। আমার মনে অয় না কেউ ই সম্বন্ধে মাতিছইন করি যে অত সুন্দর রাস্তা অর গিয়া। আমরা খালি শুধু মানষর বাদ সাইডটা দেখতাম পারি, কিন্তু বালা সাইডটা আমরা দেখতাম পারি না। আপনারার গেছে অনুরোধ, যে কুনু অউক্কা, এমপি অউক্কা, আর যে কুনু প্রবাসী মানুষ অউক্কা, তান তানরে আপনারা ইয়ে করতে অইবো, উৎসাহিত দিতে অইবো। যদি আপনারা উৎসাহিত না দেইন, তে গিয়া মানুষ উৎসাহিত অয় না গিয়া। প্লিজ আপনারা দেখউক্কা, আপনারা ফেঞ্চুগঞ্জর রাস্তাঘাট, শুধু ফেঞ্চুগঞ্জ নায়, বালাগঞ্জ, দক্ষিণ সুরমা ধরিয়া যে উন্নয়ন, আমি একটা চেষ্টা করমু, যদি ভাই তুমি মনে না করো, থানা রোডর কিছু রাস্তা আমরা রিক্সা গিয়া থোড়া ফিটনেস ড্রাইভার, হ্যাঁ। দেখা অইছে। সম্মানিত ভিউয়ার্স, আসলে আমরার আব্দুল্লাহ ভাইয়ে যেখান কইছইন, আসলে সত্যি, কেউ যদি কিছু করে, তারে উৎসাহিত করতায়, উৎসাহিত না করলে আরোকজন অইতো না। এমপি মহোদয় সাবে এই যে ফেঞ্চুগঞ্জর যে বাজারর রাস্তাটা করছইন, আসলে আমি এমপি মহোদয় সাবরে ধন্যবাদ জানাই, তানরে, তাইন অত সুন্দর করি একটা রাস্তা আমরারে ফেঞ্চুগঞ্জবাসীরে উপহার দেওয়ার লাগি। দেখতা পাররা একটা তাইন, এটা মানে ই জাগাত যুদ্ধর সময় অনেক মানুষ মারছইন আমরা বাঙালিরে, কিন্তু এমপি সাবে ইখানরে স্মৃতি হিসাবে একটা সুন্দর একটা জগরি রাখছইন। ধন্যবাদ জানাই মাহমুদুজ্জামান চৌধুরী এমপি সাবরে, তাইন আমরারে মানে ফেঞ্চুগঞ্জে অনেক কিছু করিয়া দিছইন, আল্লায় আরও করার সুন্দর করার জগরি। ফেঞ্চুগঞ্জর যে সৌন্দর্য রাস্তাটা দেখরা, ওটাও খুব ভালা লাগে। সম্মানিত ভিউয়ার্স, তারা ফেঞ্চুগঞ্জ বণিক সমিতি ও একটা অফিস করিয়া দিছইন। তে ভাই, তারা স্পিড বোটটা কোন সাইডে রাখা? আমরা বিকাল এমপি মহোদয় গণেশ সমিতির একটা তাও করিয়া দিছইন অফিস একটা, খুব সুন্দর। আপনারারে তো আমি কতদিন আগে ফেঞ্চুগঞ্জ বাজারটা দেখাইছিলাম, ইনশাল্লাহ আরো কয়েকদিন পরে একটা ফেঞ্চুগঞ্জর বাজারর লাইভ লই আইমু কয়েকদিন পরে। আইজকে আর আমি ফেঞ্চুগঞ্জ বাজারো ঢুকরাম না, ফেঞ্চুগঞ্জ বাজারো ঢুকার আগে যতখান পারছি অতখান দেখাইছি। আমরা স্পিড বোটে যাওয়ার চেষ্টা করমু, আপনারারে ফেঞ্চুগঞ্জর যে ডাক বাংলাত মাছ মারাটা দেখাইমু, আর জিত্তা মাছ দেখাইমু। যে সিলেট টু লন্ডনো আপনারা আছইন বিধায় আমরা অনেক সময় অনেক রুগী লইয়া আই বা অনেক কিছু তুলিয়া ধরি, অনেক কিছু তুলিয়া ধরি আমরা, কারণ আপনারার সহযোগিতার কারণে। আর সিলেট টু লন্ডন আসলে আপনারা সবর। লগে থাকউক্কা, আমি অউ দেখতা পাররা একটা ফেঞ্চুগঞ্জর বওয়ার জাগা, সুন্দর একটা সাইড করিয়া দিছইন, উপরে তলেদি পানি আর উপরেদি ইটারে সুন্দর করিয়া বওয়ার সাইড করি দিছইন এমপি সাবে। আমরা আগে এমপি বা প্রধানমন্ত্রী কিছু করতে পারতা না, যদি আমরা নিজে থাকি যদি আমরা সচেতন না হই। ভাইয়ে কইরা যে ইটা অনেক সুন্দর একটা জাগা, তে আমরা নিজে নিজে আগে নিজেরে সচেতন অইতে অইবো। অনেকে গুয়া খাইয়া পিক ফালাই দিছইন, বতা করিলছইন, তান কইরা অনেকে আমরা নিজেরা সচেতন অইতে অইবো। প্রিয় ভিউয়ার্স, আমরা এখনকু বোটো উঠি যাইমু, উঠিয়া আপনারারে বোটোর কিছু দৃশ্য দেখাইমু। কারণ এখন তো আর বেশি সময়ও আতো নাই, এর ভিতরে আমরা চেষ্টা করমু আখালুকি আওরর জিরো পয়েন্ট যাওয়ার। আমরা বোটটা কোন সাইডে? প্রিয় ভিউয়ার্স, আমরা স্পিড বোটো উঠিয়া আমরা ফেঞ্চুগঞ্জর 4 নম্বর ইউনিয়নর চেয়ারম্যান সাবরে কইমু কিছু মাতার লাগি আপনারার লগে, মাতি মাতি তাইন দেখাইতা। আর আমরার আব্দুল্লাহ ভাইয়ে অনেক সুন্দর একটা বোট আনছইন, আর আমিও বোটো উঠলাম এখন আপনারারে। আর আরোটা কথা কইরাম যে আমার তো ইনো সব সিলেটি ভাইয়াইন, যেরা যেরা দেখরা, মাতে কথা অনেক কিছু অনেক সময় ভুল অইতো পারে। আর যেহেতু আমার সিলেটি ভাইয়াইন, আর ভুল ভ্রান্তি তো অবশ্যই আমার সিলেটি ভাইয়াইন্তর গেছে অইবো, আর তারা ক্ষমার দৃষ্টিতে দেখবা। আল্লাহু আকবার। আমরা এখনকু আমও খাইতাম অইবো, আম আনছি। আম আনছইন নি? গাছর আমও আমরা আব্দুল্লাহ ভাইর গাছ থাকি আমও একটা পাড়িয়া লই আইছইন। দেখি আমরা এখনকু যাইমু ফেঞ্চুগঞ্জর যে ব্রিজটা দেখরা, ব্রিজটা, ও, রেল লাইনর ব্রিজ। তে আমি এমপি সাব, আমরার যে চেয়ারম্যান সাবরে কইমু একটু তা মাতার লাগি। ও বই যাইব, আমরা আগে স্ট্যান্ডটা তুলে জগরি লক্ষ্য। জায়গা উগাত বই যাই, তুমিও সেটা বই যাও। ওই আল্লাহ, আমরা আগে যার যার সিটও যাই কি? ইগু থাকো, ইগু থাকো, ইগু থাকো। না, না। ইগু না বইতে পারবো, ইগু ইয়ে করিলাই। স্ট্যান্ডটা ওরাই। ইগু স্ট্যান্ড ভাঙতো না, ভাঙতো না, ভাঙতো না। ওগু কষ্টে ছুটা লাগবো। ও, না, ছুটাই না, না, ছুটাই না, না, বাইর লোক। বইলাম আমি এখনকু। ভাই, আস্তে আস্তে যাইও ভাই। তো ভাই, স্টার্ট দাও, তুমি স্টার্ট দাও। আর আমার জি। ও, ইগু পড়ি যাইব চাচা। আমার আগে তো ক্যামেরা না নিয়ে লাগে, ধর তো। হইছে। ওকে, রেডি, ছাড়ি দেও বা বিসমিল্লাহ কইয়া। আপনি আস্তে আস্তে মুভ করেন যেন। ওগু ইয়ে করে দেখাও তো আপনি। আপনারা দেখতা পাররা আমার প্লাজা। আপনারা দেখতা পাররা সামাদ প্লাজা, ফেঞ্চুগঞ্জ ব্রিজ দেখতা পাররা, আস্তে আস্তে যা। চেষ্টা করমু যারা লন্ডন বা আমেরিকা আছইন, যারা বিশ্বর মাঝে সবে দেখতা ফেঞ্চুগঞ্জটা। ফেঞ্চুগঞ্জ উপজেলা কিন্তু একটা খুব সুন্দর একটা উপজেলা, ভাষায় শেষ করার মতো নায়। এখানে সবতা আছে দেখার মতো, চা বাগান, রবার বাগান, ফেঞ্চুগঞ্জ fertiliser factory, 90 megawatt, আপনারারে কিতা কইমু, মাছে ভাতে, ফল ফ্রুট, আনারসর বাগান, লেচুর বাগান, কিচ্ছু কইয়া শেষ করা যাইতো নায়। সিলেট ডিস্ট্রিক্টর মাঝে ফেঞ্চুগঞ্জ উপজেলাটা মানে আমার গেছে লাগে খুব সুন্দর। আপনারা কইতা পারবা সবচেয়ে বেশি। আরও একটা জিনিস অইলো, ফেঞ্চুগঞ্জর মাঝে কয়টা ভিলেজ আছে, আমি যাইতাম পারতাম না, কিন্তু তবু আপনারারে চেষ্টা করমু দেখানি লাগি। ধন্যবাদ আব্দুল্লাহ ভাইরে, তাইন আপনারারে দেখাইছইন। আমি আসলে স্ট্যান্ডটা একটু বুটো দেখলাম, সমস্যা হলো। আমার সাউন্ড ঠিক আছে নি? কোনো ভাই এটা কমেন্ট করুক প্লিজ। দেখতা পাররা আমরা আছি এখন খুব ফেঞ্চুগঞ্জ কুশিয়ারা নদীর উপরে যে রেল ব্রিজটা আছে, ও বা ট্রেন যায়, ও ব্রিজটা দেখাইরাম আপনারারে। অনেক পানি অই গেছে। অইলো আমরা ফেঞ্চুগঞ্জ বাজার। দেখতা পাররা আমরা অলরেডি রেল ব্রিজর নিচে আছি। দেখতা পাররা আমরা এখন আছি ফেঞ্চুগঞ্জ মধ্য মাঝখানো, যে মধ্য বাজার যেটারে কয়, ঠিক এই সাইডে। ফেঞ্চুগঞ্জর এটা খেওয়াঘাট। দেখতা পাররা ফেঞ্চুগঞ্জ থানার রোড, ইখান অইলো ফেঞ্চুগঞ্জ থানার রোড। থানার রোড আছি আমরা এখন, আমরা যাইরাম ফেঞ্চুগঞ্জ থানার রোড পার অইয়া এখন আমরা ফুব বাজারর দিকে যাইরাম। আসলে অউ ভিউটা দেখউক্কা, খুব ভালা, খুব ভালা। আসলে ভাইয়াইন অকল, কার ভালা লাগের একটু কমেন্ট করি কিছু কইবা। এক ভাইয়ে কইছইন, অনেক সুন্দর লাগের। আরক ভাইয়ে কইছইন, বুট ইখান বেচবায় নি? জি না ভাই, তান শখর বুট, তাইন বেচতা নায়। তাইন প্রতি বছর নিমু নিমু। আখালুকি। আমরা আখালুকি যাওয়ার আগে আমরা দেখমু যে মাছ আছে নি, মাছ আপনারারে দেখাইয়া লইয়া যাই, মাছ আপনারারে দেখাইয়া লইয়া যাই। আমরা অলরেডি আইয়া হারছি ফুব বাজার। দেখতা পাররা। আচ্ছা, ই যে লঞ্চগুলা, ই লঞ্চগুলা কে কে চড়ছইন, এটা কমেন্ট করউক্কা চাই। মাছ আছে নি ভাই? মাছ আছে নি? মাছ আছে নি রে বউ ভাইয়াইন? দেখতা পাররা, অনেক পুরানা একটা লঞ্চ। অনেক পুরানা একটা লঞ্চ। দেখতা পাররা। ই লঞ্চও কেউ কুনু সময় চড়ছইন নি? আমারে একটা কমেন্ট করি জানাউক্কা ভাই। মাছ নাই নি? ই লঞ্চ। উপরে যাই নি? না, না, ইবাদি গেলে মিলতো না। আমরা ভাই 5 মিনিট দেখাই আইমু। অনো, অনো, কমাইতি। অনো, অনো লাগাই দে, অনো লাগাই। সামনে আছে নি? পাইতা না, ইটা পাইতা না, আমরা বাজারও দেখা যাই। মাছর বাজারও যাইতে অইবো। ও বা, তোমার নাওটা একটু হরাইলা রে বা। একটু হরাইলা, ছুটাইলা। এক ভাইয়ে কইরা কত প্রাইস পড়ছে, মানে কিতার প্রাইস ভাই, আমি বুঝছি না। আর ভাইয়ে কইরা ধন্যবাদ বন্ধু তোমারে। জানলাম না কারে কইরা। আমরা একটু দেখতা পাররা একটা লঞ্চ, মানে ই লঞ্চটা আগে এক সময় যেহেতু রাস্তাঘাট আছলো না, তখন অউ লঞ্চেও বেশিরভাগ মানুষ যাইতা। আমরা বুট থাকায় একবারে ফেঞ্চুগঞ্জর লাস্ট মাথাত আইতাম পারছি ফট করি, বুঝছইন নি? দেখি আমরা লামিয়া মাছ আছে নি, মাছ আছে নি বাজারো? আছে নি মাছ? গাগট, বড় গাগট, কুশিয়ারা। আচ্ছা, অখান দেখে যাই কি, বাদে আমরা আখালুকি দেখানির চেষ্টা করমু। বেশি সময় নাই, আপনারারে ইখানো আমরা 2-3 মিনিট, 2-3 মিনিট দেখাইমু, দেখাইয়া আপনারার লগে যাইমু গিয়া। সম্মানিত ভিউয়ার্স, ফেঞ্চুগঞ্জর সবে তো জানরা, ফেঞ্চুগঞ্জর সবে তো জানরা আপনারা যে ই জাগাটা চিনরা। ডাক বাংলা। আমরা দেখিয়ার আমরার এক ভাই, ফরহাদ ভাই, আমেরিকা প্রবাসী। ফরহাদ ভাই, ভালা আছইন নি? আপনারে তখন সিলেট টু লন্ডন সবে দেখরা, আপনে সিলেট টু লন্ডন দেখছইন নি? জি, দেখছি। হ্যাঁ। ইটা আমরা সিলেটি মানে চ্যানেল, ইটা আপনার ভালা লাগে নি? ও, দেখছি, মাঝে মাঝে দেখি, ভালা লাগে। আপনে প্রবাস দেশো কতদিন ধরি আইছইন আমেরিকা থাকি? আমার তো হয়ে গেছে, ফেব্রুয়ারি 20 আইছি আমি। ও, তা লকডাউনর দায় যাইতে পারইন না? লকডাউনো যাইতাম পারলাম না। ধন্যবাদ ফরহাদ ভাই। ওকে, তে আমরা যাই গিয়া একটু মাছ দেখাই। জি, জি। আচ্ছা, তে মাতুক্কা। আসসালামু আলাইকুম। ধন্যবাদ সিলেট টু লন্ডন, আমার বিশেষ করি আমার মইনুদ্দিন ভাইরে। তাইন সিলেট টু এমন একটা সুন্দর নাম দিছইন সিলেট টু লন্ডন, যেটা আসলে আমরার সিলেটবাসীর লাগি আসলে গর্ব। আর এগুর মাঝে আসলে এমন সোশ্যাল একটা media Sylhet to London, মানে অতি সহজে যে কোনো জিনিস ভাইরাল হয়। আর সিলেট টু লন্ডন আর অতি সহজে ভাইরাল হয়, আর প্লাস আমরার অনেক জিনিস তুলিয়াও ধরইন। আর সিলেট টু লন্ডনর মারফতে আসলে ফেঞ্চুগঞ্জ উপজেলাত আর আমরার রিপনে উপস্থাপনায় বা অনেক গরিব গুড়ার আসলে অনেক আর্থিক অনুদান দিছইন। যে লঞ্চ, কুশিয়ারা নদীর ঐতিহ্য, যে লঞ্চ, আগে যে লঞ্চ থাকি আগে বালাগঞ্জ যাওয়া অইতো, বা ওই যে মীরগঞ্জ, শরীফগঞ্জ, বা সব জিনিসও যাওয়া অইতো। আসলে সচরাচর এখন সব জাগাতেও রাস্তাঘাট অই গেছে, এর লাগি এই নদীর পথ আসলে ই অই গেছে। ও লঞ্চটা এখন আপনারা দেখছইন নি কেন, লঞ্চ এখনো আছে, যাই হোক, একটা লঞ্চ দেখা গেছে অনেকদিন পরে। বিশেষ করি ফেঞ্চুগঞ্জ বাজারো আসলে আমরার একটা বাজার, যে বাজারো শনিবার আর মঙ্গলবারে বাজার থাকতো। মানে আগে আমরা ছোটো থাকতে দেখতাম যে পরিমাণ কুশিয়ারা নদীত নৌকা থাকতো, শো শো হাজার হাজার নৌকা। এখনো আছে, কিন্তু বাজারটা এখন বিভিন্ন অঞ্চলে বাজার অওয়ার কারণে এরলাগি বাজারটা আসলে খুব কম এখন চলের। সব জাগাতউ এখন বাজার হাট অইগেছে। আগে তো বেশিরভাগউ গোলাপগঞ্জ থাকিও, ঢাকার দক্ষিণ ভাদেশ্বর থাকিয়া, বালাগঞ্জ থাকিয়া, বিভিন্ন উপজেলার থাকিয়া আমরার ফেঞ্চুগঞ্জ বাজারো মানুষ বাজার করাত আইতা। যাই হোক, এখন আমরার ফেঞ্চুগঞ্জ বাজার আইছি, আমরা দেখি কেনে আমরার দেশি কুশিয়ারা নদীর কিছু মাছ দেখা যায়নি, আপনারারে দেখাইতাম পারিনি, আর দেখি আমরাও কিছু কিনতাম পারিনি। দেখি এখন, এই আছে নি? আজকে নাই? অয়। এটা কুশিয়ারা নদীর মাছ। অয়, সবউ কুশিয়ারা নদীর মাছ। আজকে আসলে মাছগুলা একবারে কম, আমরা দেখি হালুকে আরো দাম কি? অনো গিয়া দেখুনে ইয়ে করা যায়নি। কই, ইলিশা কই? এদিনকু তোমরারে মাগনা পয়সা দিয়া গেছি গিয়া। বুঝছি, আপনার কাছে তো 100, 200 আমরা বলার 100, 200 দিতে নাই। তোরে এগু ধরলা, এগু 1000 টাকার মাল, আমি তোরে কইছি কত? 1500 টাকা। কোনটা? ওটা। গাগট নি? গাগট। দাম কইছেন? 1500 টাকা কইয়া আসছে, 1000 টাকার মাছ। আপনে তো এ দিলা 1500, আর পাইতে নাই। না, না, 1500 টাকা অইলে দিলা, দিলা। দিলা, এগু দিলা। দিছি, এদিনকু 800 টাকা দিলাইছে, ছোট এক ইলিশা। না, এগু আমার নাই, আরে এগু আচ্ছা। না, তাই হোক। দিলা, দিলা, ও, আচ্ছা, দিলা, যদি হয় তো দাও। দেখতে পাররা, একটা ও গাগট, 1500 টাকা দাম কইছইন। না, আন্দাজে 2 কেজি অইযিবো কিলা। না, না। কম অইবো, 1.5 কেজি অইবো। এগু লন্ডনর দামে 15 পাউন্ড। ঠিক আছে, অসুবিধা নাই। মানে, আপনে কইরা লন্ডনর দামে 15 পাউন্ড। 15 পাউন্ড, 15 পাউন্ড একটু বেশি অই যার গিয়া, বেশি অই যার গিয়া। বেশি অই যার। আপনে কত কইছইন আর তাইন কত কইরা? 1500, হ্যাঁ। আপনে 1500 কইছইন। 2200 কইছে। তাইন সবসময় আপনারার গেছ থাকি মাছ নেইন, একটু কমাইয়া দিলাউক্কা, 1500। এই কয়দিন তো এই তো খালি আমরা 1500 দিলাও। আর দেখি মাছ আছে নি? আজকে আর মাছ উঠছে না, প্রিয় ভিউয়ার্স, আমরা যাইমুগি এখন আকালুকি হাওরো। আপনারারে আকালুকি হাওরো গিয়া আমরা জিরো পয়েন্টটা দেখাই, ওখানো কুনু মাছ পাইনি, আপনারারে দেখাইমু। বাংলাদেশর কাটল। কাটল দেরানি। আপনার দেশি কাটল। দেশি কাটল। কিতা খাইবা? আনারস। দেখতা পাররা দেশি কাটল। খরচা আছে নি বা, খরচা? দূরত্ব বজায় রাখো। হ্যাঁ? খরচা নাই নি? দেখতা পাররা। খরচা না অইলে আমি নাই। না, খরচা না অইলে খাইতে পারতা না। না। না, না, এটা কালকু নাই, কালকু নাই। ও, আর একটা একটু খবর কালকু খাওয়া লাগবে। খাসা, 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 খাসা। আয়ুক। জয়। আমরা এখন আকালুকি হাওরো যাওয়ার চেষ্টা করমু। ভাই, মাছ লইলাউক্কা নাকি তার? না, অইছে না। না, এগু দাম দিলাইছে বেশি। এক মাছর দাম একটু দাম বেশি কই দিছইন। কারণ এগু ইনো আর মাছ উঠছে না আজকে আসলে। এর লাগি একটা মাছ মাত্র উঠছে বড়। আমরা আকালুকি হাওরো যাওয়ার চেষ্টা করমু। আমরা রাইতে যে সন্ধ্যা আকালুকির আরো কিছুটা ভিউ দেখাইতাম চাইমু। জয়। চেষ্টা করমু আপনারারে একটু, আমরা একটু স্পিডে যাইমু কিনে? স্পিডে প্রবলেম অইছে গিয়া, যে বুটর তলে যে গিয়া দেখতা পাররা আমরা ই জালর নাম কিতা কে কইতা পারবা? উতার, উতার জাল, উতার। বাবা, তুমি তান কই না। কমেন্টো কউক্কা চাইন ভাই, কেউ কইতা পারবা নি জালর নাম কিতা? জালর নাম অইছে উতার। উতার জাল, এটা 100 আসানির নিচে জাল। যায়। যায় গিয়া, আপনার মাছ। এটা কয় উতার জাল, উতার জাল। অনেক ভাইয়াইন্তে আমরারে কইরা জিরো পয়েন্ট গেলে আমরা মাছ লই আইতাম পারমু কমেন্টো। ইনশাআল্লাহ, ইনশাআল্লাহ। ওকে, আমরা যাইরাম গিয়া আপনারারে দেখানি লাগি। হ্যাঁ। অইছে 1500 অইলে আলহামদুলিল্লাহ। আমি তো আরক ভাই কইরা রিপন ভাই লন্ডনীরে দেখাও। পাউন্ডর দামে কই দিছি বেটা। তুই যদি পাউন্ডর দামে দে। আপনে যদি আমরারে 100, 200 দেইন না, তে আমরা খাইতেই নিতাম। আপনে তো কইছেন। আমি কই দিছি, আর বাদ দিলে উঠি যাও, তুলি যাও। জি, জি, ভাই সাহেব। কত কইছইন? 1500 কইছইন দিলাম। বুঝছইন নি? বেশি কই দিছি। আচ্ছা, আরে 100 নিবা কিনে আমার, আমি কইরাম। না, না, ভাইয়ে কই দিছইন 1500। সম্মানিত ভিউয়ার্স, আপনারা 1500 টেকা দিলাইছইন তারা, 1600 টেকা দিলাইছইন। বেশি কইছে না। আমি মাছ দেখিয়া, গাগর মাছ দেখিয়া কই দিছি। গাগর মাছ, যারা একটু দেখা, যারা লন্ডন আছইন, তারা তাইন কইতা পারবা, গাগর মাছ একটু গিয়া দামি মাছ। দামি মাছ গিয়া। তো এর লাগি গিয়া একটু দাম অই গেছে বেশি। কেউ আমারে গালি না জান যে বেটা ইয়া দামি দাম দি লইলা মাছ লইয়া গিয়া। আপনার লন্ডনর হিসাব করলে অইতো না, লন্ডন আপনার এক পনে, মানে 1 পাউন্ডে আমরার দেশর 110 টেকা বা 108 টেকা। না, না, 102 টেকা অয় এখন। আচ্ছা, 102 টেকাও অর। কিন্তু হনর হিসাবে আপনে যদি অনো হিসাব করইন, আমরা ভাই এখনো মধ্যবিত্ত জাগাত যাইতাম পারছি না। এমনেও আমরা গরিব মানুষ অকল। আপনারা আইন ঠিক আছে, আইয়া আপনারার আসলে প্রবাসী অকলে আমরার দেশো যে জিনিসগুলা করের, অত পরিশ্রম করিয়ার যে অত দুর্যোগর মাঝেও প্রবাসী ভাইয়েরা যে আমরার দেশর মানষর যে কই না, যে তারা অখান করের, অখান করের। আমার আব্দুল্লাহ ভাই যে একটা ইয়ানো 1500 টেকা কইছইন, যে জিনিস ঠিক আছে, তানর লাগি 1600 টেকা কিচ্ছু না, কিন্তু আমরার লাগি, আমরার দেশর মানষর লাগি এগু বিরাট। কারণ অইলো গিয়া, কালার বানাইরাম না ভাই। অয়, না, 1600 টেকার মাছ নায়। কারণ অইলো গিয়া, ভাই আইয়া, ইনো আইয়া খুশি অইয়া 1600 টেকা দি লইয়া যাইরা গি। আরেকদিন ই গাগরটা যখন আমরা নেওয়াত আইমু, তখন লগালগ আমরার দেশর মানষর অভ্যাস অইলো অখানো যে গতকালকে আমরা বেচিছি অমুকরে 1600 টেকা, আর আজকে কেনে আপনে কইবা 1000 টেকা। ঘটনা অকটা, আমরা কয়দিন থাকি আসলে লাগাতার কিন্তু ই মাছও নিরাম, একটা ইয়ে অই গেছে। অয়, ভাইয়ে কিন্তু ফ্রেশ মাছ একটু দাম দিয়া নিলেও মনে করলা গরিব বাঁচলো। না, গরিব বাঁচলো। এর লাগি তো মানে সব জায়গায় তারা যদি ব্যবসা চিন্তা করে, আমার মৎস্যজীবীরা আমার মনে হয় লন্ডন 30 পাউন্ড অইবো মনে কর, কি 30 পাউন্ড মতো অইবো। ইগুরে কিতা করতা? গাঙ্গো ছাড়ি দিতা নি? গাঙ্গো ছাড়া দরকার নাই। তে যাইবো কিন্তু ফাল মারি একটা কোন সময়। দাম মনে হয় একটু 1600-র নিচে গিয়ে, 1500 না, 1600 নিচে। 1600 নিচে গিয়ে। বুঝছেন? ও, ইয়া। কিল্লা দেবে। ও। রাইট। আচ্ছা, ছাড়ি দেও, আমরা যাই, জিরো পয়েন্ট, আন্দাজ হিসাব। ওগু ধরো, ওগু তো ধরো, হারাই যাই। হারাই যাই। ছাড়ি দেও বা, দেও, রাজা। টেকা দিলাউক্কা ভাই, টেকাটা দিলাউক্কা, আমরা যাই গি, আমরা লেট অই যার তো। দেখতা পাররা কুশিয়ারা নদীত নৌকা চলের। ওকে। খালি 108 টেকা দিলে লই যায় নি। আমি দিতাম পারি আর তোর 108 টেকা। তে। ভিউয়ার্স, দেখতা পাররা যে নৌকা। আমার তো ফোনও নাই, ইউজ নাই চার্জ। যদি দিই, নতুন করে দিই। আমরার ভাইয়ে টেকা দিরা, মাছর টেকা, মাছর টেকা দিয়া আমরা বেশি সময় লাগতো না, 5 মিনিটে যাইতাম পারমু নি ভাই, হাকালুকি zero point. Try করমু। কোথাও যাও। যাও, যাও, লন্ডন গেল নি? ও লোকা 600, 1100 টেকা। ও লোকা 500 টেকা। দেখো, অই গেছে, ছাড়ি দেও, তাড়াতাড়ি ছাড়ি দেও ভাই। অসুবিধা নাই। আমরার অনেক ভিউয়ারে বার চাইরা। আমরার অনেক ভিউয়ার ভাইয়ে বার চাইরা, আমরা যাইতাম জিরো পয়েন্ট। ইনশাআল্লাহ আপনারারে চেষ্টা করমু জিরো পয়েন্ট দেখানি লাগি। আর এর ভিতরে আমরা মানে প্রাকৃতিক সৌন্দর্যের সাথে আরেকটা জিনিস আমি আপনারারে দেখাইমু একটু বাদেউ, দেখাইরাম একটু পরেউ। একটা জিনিস, রিপন মাতু ভাই একটা ফোন দিলে আমি। জি, দেখতা পাররা, ইতারে নৌকা, নৌকার মাঝে মেশিনর নৌকা আমরা কই। আর এক ভাইয়ে দেখছি সবর আগে কইছইন একবারে খাঁটি সিলেটি ভাবে কইছইন যে, কইছইন, এক ভাইয়ে কইছইন যে খাঁটি সিলেটি ভাবে কইছইন, ইখান উড়াল জাল। তোর কোন কোন ইয়ত? রিপনর ওয়ান সিরিয়াল কত? 108 টেকা ফ্লেক্সি কর। তাড়াতাড়ি। তাড়াতাড়ি বল। দেখতা পাররা, এক ভাইয়ে আমারে কমেন্টও কইছইন কিতা, আমি কইছিলাম, "ই জালটা কিলা, নাম কিতা?" অনেক ভাইয়ে কই দিছইন আমরারে যে উড়াল জাল, এক ভাইয়ে কইছইন সিলেটি ভাবে। ই ভাইরে আমি ধন্যবাদ জানাই, কারণ ই ভাইয়ে গাছর আমও আছে। গাছর আম, একটা কয়টা হলো? একটা কয়টা করি খাওয়ার। আমি, ওই তো, মাইক্রোফোনটা তো। উঠো, জলদি উঠো। না, আমি ওলাও কই দেই। আম, আম। প্রিয় ভিউয়ার্স, আসলে আমি যেটা আপনারারে কইছিলাম যে কিছু আগে দেখাইমু, যখন ভাইর বাড়ি থাকি যখন আমরা স্পিড বোটটা লইয়া আই, তখন ভাইর গাছর আম, মানে, কি পরিমাণ স্বাদ অইবো আপনারা দেখতা পাররা, মানে, একবারে হাজমা গাছ থাকি আমটা পাড়া, যে আমটা আমরা পাড়াইয়া আনছি, কই আপনারারে দেখাইমু আর খাইমু। আপনারা আসলে মনো কুন্তা নিবা না, যে আসলে এই প্রাকৃতিক সৌন্দর্যর উপভোগ করার লাগি আসলে কিছু আপনারারে বিনোদনও দিরাম, আর আমরাও কিছু এনজয় ফিল কররাম। আর পাশাপাশি আমগুলা এখন আমরা খাইমু, যে ছোটবেলায় যেলা আম আমরা খাইছি, বাদুরে যেলা খাইতো, আমরা ওলাও খাইমু ইনশাআল্লাহ। লগে থাকউক্কা আপনারা। দেখতা পাররা আমরা আছি এখন ফিটাইটুক, ফিটাইটুক গ্রামো। অনেক নাও আছে সামনে দেখতা পাররা। একটু স্পিডে যাওগি রে বা ভাই, যেহেতু এটার নাম speed boat, speed boat, তার আমরা স্পিডে যাই গিয়া, না কিতা ভাই? গেলে গিয়া আমরা জিরো পয়েন্টটা ধরিতাম আমরা, ইনশাআল্লাহ। অনেক ভিউয়ার ভাই অকলে অপেক্ষা কররা। প্রিয় ভিউয়ার্স, আপনারা জানইন, যে আমরা সিলেট টু লন্ডনো অনেক সময় অনেক রুগী লইয়া আই, আর ও রুগীগুলারে আপনারা সবে সহযোগিতা করিয়া যেভাবে সুস্থ করি তুলার লাগি আপনারা আপ্রাণ চেষ্টা করইন, আপনারারে সত্যি সিলেট টু লন্ডনর পরিবারর পক্ষ থাকি ধন্যবাদ জানাই। আর অনেক ভাইয়াইন্তে এমন অনেক কইতা পারইন, সিলেট টু লন্ডনো তো আমি 1 টেকা কুনু অসহায় মানুষরে দিছি না। আপনে টেকা না দিলে কিতা অইলো? আপনে যে শেয়ার করছইন, ওটা অইলো কি সবচেয়ে বড়। ওই দেখউক্কা, একজন ভাইয়ে কিলা দেখতা পাররা জাল, জাল বাইরা, ও যে উড়াল জাল কইছলা, উড়াল জাল। বেশি দল থাকলে আমরা ঘুরাইলিমু, চেষ্টা করমু। লাগে তো দল বেশি। রিপন, এটু ভাই দেখাও। আচ্ছা, যে জিনিস আপনারারে দেখানি থাকি আসলাম, এখন আমরা আসলে ফ্রেশ আমগুলা খাইমু আগে। গাছর টাটকা আম আমরা আনছি, পাড়িয়া। নিজর গাছর আম। নিজর গাছর আম টাটকা। বউত জনে কমেন্ট করছইন আম দেখিয়া, বুঝছইন না নি? খুব মজার আম কিন্তু, খুব টেস্টি আম, বুঝছইন না নি? আরোকটা আম আপনারারে আমি দেখাইমু, ইগু আমার আপেল আম, ইগু কাঁচা আম কিন্তু টেঙ্গা, বালা লাগবো। দেখা বেটা, আমি দেখাইলাম। প্রিয় ভিউয়ার্স, আসলে আপনারার লগে লাইভ কররাম, একটু মজা করি করি লাইভো আপনারার মাঝে আছি, মজা করি। আপনারারে কেউ মনে কিচ্ছু নিবা না, কারণ আমরা তো সব এখন সিলেটি, একটু মজা করার লাগি কই, মজা করি করি আপনারারে ফেঞ্চুগঞ্জ সৌন্দর্য না দেখাইরাম। দেখতা পাররা, চেয়ারম্যান সাবে যে ঠিক ছোটবেলা যেলা খাইছইন, ইলা খাওয়ার মজা আলাদা নি? ই যে খাওয়ার যে টেস্ট, আনবিলিভেবল। বিশ্বাস, মানে কিলা বিশ্বাস করতা পারতা নায়, অত মজার আম, বিশ্বাস করার মতো না। আমরা বিশ্বাস ফরমালিন ছাড়া না নি? ফরমালিন ছাড়া। নিজর গাছর আম। আমার গার্ডেনর আম। ওই আব্দুল্লাহ ভাইর বাড়ির আম, নিজর গাছর। আর অত মজা, মানে ছোটবেলায় যেলা খাইছি, বড়ারে যেলা ইয়ে করি খাই না কেউ লাউ। ই আমটা কিন্তু জানইন নি, জিল্লুর মাথার মাঝে পড়িয়া আছিল তুড়া লাগি। পাকনা আম পড়ছে, যেমনে পড়ছে, কর ভাই আমার দেহ ধরি লইছে আম, বুঝছো না নি? কইলাম, "তে আরো লও, আরো কতটা লও, লইয়া গিয়া খাও।" জিল্লুর তুড়া লাগি মাথার মাঝে পড়িয়া আছিল। রিয়েলি টেস্ট আমটা, আপনারা দেখতা পাররা আমটা, বুঝছো না নি? আমরা বর্তমানে আখালুকিত আছি, জিরো পয়েন্টে যাওয়ার চেষ্টা কররাম ইনশাআল্লাহ। যদি বালা কুনু জোর লাগে না, জাল টাল লাগে না, আশা করি আপনারা জিও করবা। তুমি ওবায়দি যাও, ওই যে ওবায়দি জিও যার, ওই যে নাও যার, বুঝছো না? Thank you. সত্যি তো ও ভিউটা খুব সুন্দর লাগে। আমরা যেলা, তাইন চেয়ারম্যান সাবে কইরা, তাইন ছোটবেলা যেলা আম খাইতা, আইজ যেলা খাইরা, বুটো বইয়া, খুব ভালা লাগের। আর আমরার প্রবাসী আব্দুল হাই ভাইয়ে, তাইনও খাইরা। আর লগে আছইন আমরার রাজা আহমদ, তাইন দীর্ঘদিন ধরি অনেক আব্দুল হাই ভাইর বুট চালাইরা। আমরা আখালুকি আরো ঢুকি যাইরাম গিয়া, অলরেডি ঢুকি গেছি না নি? Zero point. আমরা জিরো পয়েন্ট যাইমু গিয়া, আর বেশি সময় লাগতো নায়। তারার আম খানি দেখি আসলে আমারও খুব ইচ্ছা অর আম খাইতাম, কিন্তু আমি তো খাইরা না, তে আর আমি খাইয়ার না, পরে খাইমু। প্রিয় ভিউয়ার্স, আসলে আপনারারে সুন্দর করিয়া যে দেখানির যে আমরা যে সবসময় যেলা লাইভটা করি সুন্দর করিয়া, ইলা আসলে সুন্দর করি আমরা দেখাইতাম পাররাম না, কারণ স্পিড বোটে তো যাইরাম আর অনেক সময় মজাও করিয়া যাইরাম গিয়া। প্লিজ আপনারা কুনু লাখান কুনু মনে কিচ্ছু নিবা না, আর ভুল ভ্রান্তি আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর সিলেট টু লন্ডন আসলে আমি সিলেট টু লন্ডনো কিতা লাগি বেশি বালা পাই, আর সিলেট টু লন্ডনো আছি, ইটা সিলেটি মাতিয়া। আইজ যদি আপনে যে ভাষায় সবসময় মাতইন, ও ভাষায় যদি আপনে কিছু মাততা চাইন, তে আপনার মন থাকি খুলিয়া মাততা পারবা। মন থাকি খুলিয়া মাততা পারবা। মাততাম পাররাম। আচ্ছা, দেখি যাইন, আমি, অনেক ভাইয়াইন আছইন বর্তমানে, এখন কমেন্ট পড়ি পড়ি আপনারার লগে আমি জিরো পয়েন্ট যাইমু গিয়া। অলরেডি আমরার চেয়ারম্যান সাহেবে দুইটা খাইলাইরা, আমার লাগি একটা রাখবা চাচা। আমরা দুই ভাই খালি জবরিলছি, আমরা স্পিড বোটর ড্রাইভার ভাই আর আমি আপনারার লগে আছি, এর লাগি আমরা খাইতাম পাররাম না। অলরেডি আমরার লাগি তারা রাখা অইছে, আমরা দেখিয়ার আব্দুল ভাই, খাউক্কা ভাই, খাউক্কা, সমস্যা না ভাই, আমরা সিলেটি সব। আমরা বাঙালি খাইতে বেশি আর বালা পাই। আমরা দেখিয়ার অলরেডি আমরা জিরো পয়েন্ট আইছি, আরো 5 মিনিটর ভিতরে ইনশাল্লাহ আমরা জিরো পয়েন্ট যাইমু। জিরো পয়েন্ট অনেক সুন্দর একটা জাগা, আপনারার ভালা লাগবো দেখলে। এক ভাইয়ে কইরা আসমানর সিনারি দেখাইতাম, যে ভাই আপনে কইছইন না দেখাইতাম না, ইলা তো অইতো পারে না। ইনশাল্লাহ দেখউক্কা, খুব ভালা লাগের। তুমি গান গাইতে পারো নি কোনটা? গান? না ভাই, গানও নাই ভাই। আর রইছে নি বা? ওটা লাল। একটা আমরার লাগি রাখুন জানো ভাই। আছে, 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 আর তিনটা আছে। তিনটা আছে? তিনটা আছে, আর একটা খাইলাম। টেঙ্গাটা খালি আমার লাগি রাখুন না জানো ভাই। ও, আর একটা আইব। এরা লাল। তো বুটে দেউ আর কিন্তু। বুটে কিন্তু কাঁপে। মনটা আসলে সেই ছোটবেলার শৈশবের জিনিসগুলা আইলো, স্মৃতিগুলা মনে পড়ি গেল। ছোট থাকতে যেলা আম খাইতাম আর কি। আমি ওখান দেখাইতাম যেরকম অনেক জাল কিন্তু আওরর মাঝে পাতাইল, এর লাগি আমরা একটু ঘুরাইয়া যাওয়া লাগে। প্রিয় ভিউয়ার্স, দেখতা পাররা। আর আসলে আমি নিজে যে আজকে যে আমি নিজে একটা লাইভ করতাম পারলাম সিলেট টু লন্ডনও সিলেটি মাতিয়া, আসলে খুব ভালা লাগের। কারণ সিলেট টু লন্ডনও সিলেটি মাততাম পারলাম আমরার যে লন্ডন থাকিয়া যে আমরার মইনুদ্দিন ভাই, তাইন আমরারে আসলে ই সুযোগ করিয়া দেওয়ার লাগি আমরা বাংলাদেশও এক একজনে এক এক লাখান এক একটা জাগা থাকি লাইভ তুলিয়া ধরতাম পারলাম। দেখতা পাররা আমরার ভাইয়াইন্তে আম খাইরা, আর আসলে খুব একটা বাতাস লাগে, যে বাতাসটা খুব ভালা লাগে। আমি দেখাই আপনারারে এক মিনিট ঘুরি ঘুরি। দেখতা পাররা, আমরা আগালুকি আওরর মাঝে হামাইছি। আচ্ছা, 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 আগালুকি আওর কয়টা থানা লইয়া? কয়টা মানে? কয়টা থানা লইয়া আগালুকি আওর? রাজনগর থানা। রাজনগর নাই? ও। বড় আওর অইলো গিয়া আগালুকি আওর। ই আওর অইলো গিয়া ফেঞ্চুগঞ্জ থানা, রাজনগর থানা নি? রাজনগর থানা। রাজনগর থানাও পড়ছে এক সাইড, আর বড়লেখা থানা, কুলাউড়া থানা। কুলাউড়া থানা, আর জুড়ি। জুড়ি, এরপরে পাইলা গিয়া বিয়ানীবাজার, বিয়ানীবাজার, এরপরে পাইলা গোলাপগঞ্জ, ফেঞ্চুগঞ্জ, কয়েকটা থানা মিলাইয়া আসলে আগালুকি আওরটা পড়ছে অনেক বড়। আসলে আমি কই, আমি খাইয়ার পেটের উপর কে, বুঝছো? ওই, পুরা এনার্জি আছে। আমি এখন আসলে আমরার যে চেয়ারম্যান লগে আছইন, তাইন এই মহামারী করোনা ভাইরাসর সময় তাইন নিজে, মানে, যেহেতু লকডাউন আছলো, অনেক অসহায় মানুষর লাগি তাইন অনেক, মানে, সহযোগিতা করছইন। বর্তমান বাংলাদেশ সরকার অনেক ত্রাণ দিছইন, ত্রাণ দিছইন, মানে, অসহায় মানুষে। আচ্ছা, বিস্তারিত আমি বর্তমান পরিস্থিতিটা আমি কইরাম। ও, এমনে করিলা। তোর হাত দিয়ে দেখ, দেখ। আমার হাত তো ওরাই। ধন্যবাদ রিপন, খুব সুন্দর একটা প্রশ্ন করার লাগি। সাউন্ড ঠিক আছে নি? ওই। মোবাইলে কমেন্ট করতাম। আচ্ছা, আপনারা কেউ মোবাইলো কমেন্ট করউক্কা, সাউন্ডটা ঠিক আছে নি? কারণ স্পিড বোটটা খুব স্পিডে দৌড়ের। জানতাম না, আপনারা যদি একজনে কমেন্ট করইন, তে আমরা বুঝতাম পারমু আর কি। আচ্ছা, যাই হোক, আমরা এই বিশ্ব মহামারী করোনা ভাইরাসর, আমরার দেশর যখন অর্থনীতি ডাউন অই গেছে, আমি বিশেষ অর্থনীতি আর মেইন যোদ্ধা যারা আছে, আমার প্রবাসী ভাইরা অকল, আসলে আপনারা প্রবাসো না থাকলে আমরার দেশর অর্থনীতি অত চাঙ্গা থাকতো নায়। ইখান আপনারা অত কষ্ট করি আমরার দেশর মানষর লাগি বা আপনারার পরিবার পরিজন আত্মীয় স্বজনর লাগি যে জিনিসগুলা করছইন, তার বাস্তব প্রমাণ আমি নিজে। যেটা অইলো গি, আমরার দেশো যখন এই লকডাউন অয়, নিতানে নিত খায় যারা, মানে একবারে যারা কইতেও পারেন না, সইতেও পারেন না, এরা সহ মানে একটা এমন পরিস্থিতির মাঝে পড়ছিল দেশর মানুষগুলা। আমি যতটুক পারছি, আমার পরিবারর, আমার আত্মীয় স্বজন, আমার ব্যক্তিগত উদ্যোগে যতটুক পারছি, আমার ইউনিয়নবাসীরে আমি প্রায় 800টা পরিবাররে আমি ত্রাণ সামগ্রী, নিত্য প্রয়োজনীয় খাবার আমি দিছি। পাশাপাশি সরকার কর্তৃক যে বরাদ্দগুলা যেগুলা আমি পাইছি, সঠিকভাবে চেষ্টা করছি আমি করার। আসলে আমরার চাহিদা বেশি, বরাদ্দটা কম। তো আমি যতটুকু করছি, আমি আমার ইখানোর লাগি আমি অহংকার বা গর্ববোধ করিয়ার না। আমি এখন পর্যন্ত যে, আস্তে আস্তে যাও, আস্তে আস্তে যাও। আমি ইখানোর লাগি আসলে গর্ববোধ করিয়ার না। আমি এখন পর্যন্ত আমার ইউনিয়নবাসীর লাগি, যারার লাগি আমি কিচ্ছু করতাম পারছি না, আসলে তারার কথা মনো অইলে আমার হাহাকার করে, আমার নিজর গেছে আসলে খুব ইয়ে লাগে, যেটারে কয় মানে আমি কিচ্ছু করতাম পারিয়ার না এখন পর্যন্ত মানষর লাগি। যারার লাগি করছি যে আমি ইখানোর লাগি গর্ববোধ করতাম, অহংকার করতাম, আসলে তা মোটেও নায়। যারার লাগি এখন পর্যন্ত করতাম পারছি না, তারার লাগি আমার হৃদয় এখন পর্যন্ত কাঁদে। ইনশাল্লাহ আমার চেষ্টা অব্যাহত থাকবো। আর আমার ই লাইভটা যারা দেখরা দেশ বিদেশ থাকি বা লাইভো যারা জয়েন্ট আছইন, পরবর্তীতে যারা আবার জয়েন্ট অইবা, আমার কথা যারা হুনবা, আমি অসংখ্য ধন্যবাদ দেই আপনারারে। আর আপনারাও আমার ফোন নাম্বারটা রাখবা, যে কুনু প্রয়োজনে বা যে কুনু পরামর্শ আপনারা আমারে দিবা। আমি ছোট মানুষ, আমার ইউনিয়নবাসীয়ে অত বড় একটা দায়িত্ব আমারে দিছে। আর আমার নির্বাচনর কালো আমার প্রবাসী ভাইরা আমারে যেলা সহযোগিতা করছে, যেলা সাহায্য করছে, মানে আমি তারার গেছে আমার ব্যক্তিগত পক্ষ থাকি, আমার আত্মীয় স্বজন, আমার পরিবারর পক্ষ থাকি আসলে তারার গেছে চিরঋণী, চিরকৃতজ্ঞ। আমার প্রবাস ভাইরা দেশ বিদেশো যারা আছইন ভাই অকল, আপনারা আমার লাগি যতটুক করছইন, আমি ইনশাল্লাহ আপনারারে ই কমিটমেন্ট দিয়ার, নির্বাচনর কালো আমি যে প্রতিশ্রুতি জনগণরে দিছলাম, আমি আমার প্রতিশ্রুতিতে এখনো অটল আছি। আমি জনগণর পাশে আছি। আমি জনগণর শাসক হিসাবে নায়, আমি একজন জনগণর সেবক হিসাবে আরো 3 বছর আমার দায়িত্ব রইছে। আমি 3 বছর আরো মানষর কল্যাণে কাজ করি যাইতাম। প্লাস পাশাপাশি খালি 3 বছর নায়, আমি যত জীবন বাঁচমু আপনারার হৃদয়ের ভালোবাসা নিয়া বাঁচতাম। যাতে লাইভো জয়েন্ট এখন অইছইন বা পরবর্তীতে অইবা, সবে আমার লাগি দোয়া করবা, আমার পরিবারর লাগিও দোয়া করবা। আর বিশেষ করি আমি আপনারার বিশ্ববাসীর কাছে সিলেট টু লন্ডনর মারফতে আমার লাখান একজন অযোগ্য মানষর কিছু করতা পারতা যে বিশ্ববাসীর কাছে তুলিয়া ধরছইন আমার মইনুদ্দিন ভাইরে আমি আন্তরিক মুবারকবাদ, আমার অন্তঃস্থল থাকিয়া, আমার ইউনিয়নবাসীর পক্ষ থাকিয়া, আমার ব্যক্তিগত পক্ষ থাকিয়া তানরে ধন্যবাদ জানাই। মইনুদ্দিন ভাই, আমি দোয়া করি আল্লায় আপনারে যত জীবন বাঁচাইয়া রাখবা, আপনারে আল্লায় নেক হায়াত দান করউক্কা, সুস্থতার সহিতে আপনে বাঁচউক্কা। আর আমরা এখন ইনশাআল্লাহ ঘিলাছড়া আরো জিরো পয়েন্টো আইছি, আপনারা জিরো পয়েন্ট আপনারা দেখতা পারবা। আর আমারও কথাবার্তার মারফতে যদি কুনু ভুল ভ্রান্তি যদি অয়, তে ক্ষমার দৃষ্টিতে দেখবা আপনারা হকলে। ইনশাআল্লাহ আমরা আখারুলুকি আরো জিরো পয়েন্টো আইছি, জিরো পয়েন্টো আইছি। আমার আব্দুল্লাহ ভাই, আপনে মাতউক্কা। আমরা প্রিয় ভিউয়ার্স, আমরা এখন খুব আইয়া ফেনছিলাম জিরো পয়েন্ট, আখালুকি আওরো আইয়া, আরে, আখালুকি আওর থাকি জিরো পয়েন্ট। এখানো মানে অনেক পর্যটক অকল আইন, আইয়া দেখইন যে আমরার সিলেটর থাকি, সিলেট থাকি বা সিলেটর বারা থাকি অনেকে আইন। আইয়া ই জাগা থাকি আইয়া জিরো পয়েন্ট থাকি আইয়া আখালুকি আওরটা দেখইন। অনেক নৌকা, অনেক স্পিড বোট, অনেক কিছু আছে। এখানো অনেকটা আছে, আইলে আমি আপনারারে দেখাইমু একটু ঘুরিয়া, আপনারা লগে থাকউক্কা। আমি একটু বোটো থাকি লামমু, একটু লড়তে পারে আসলে। আর অনেক সময় যে বোটো থাকিয়া লড়ছে কিন্তু, আর ই লড়ার লাগি আসলে জুইতে আপনারারে আমি দেখাইতাম পারছি না, আসলে মাততাম পারছি না। আমি দুঃখিত। আমি চাইছি যে আপনারা যেহেতু আছইন লাইভো জয়েন, তে আমি দেখাইলেই। প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমি দেখি লামতাম। দেখতা পাররা, দেখো লামো, মোবাইল আমি। বিসমিল্লাহির রহমানির রহিম। আচ্ছা, লাম গেছি। আমি উঠি যাই আগে, বক্কা। বিসমিল্লাহির রহমান। ওই তো হইছে। এখন আপনারারে খুব সুন্দরভাবে দেখাইমু। দেখতা পাররা, তারারে আমি লামরা। দেখতা পাররা, অনেক সুন্দর একটা সাইড, সুন্দর করি একটা ঘুরাইছইন। যেভাবে অনেক মানুষের, আমরা দেখি অনেক মানুষও আছইন ইতিমধ্যে, তারার গেছ থাকি আমরা জানমু যে ইখানো দেখতা পাররা অনেক মানুষ অকল আইয়া বইছইনও। খুব সুন্দর একটা ভিউ, মানে সুন্দর একটা সিস্টেম করছইন আমরার এই জাগাটারে, জিরো পয়েন্টরে। দেখতা পাররা মানুষ কম, আর ইখানো সব সময় থাকইন। আর যদি দেশর পরিস্থিতি ভালা থাকতো, তে প্রতি বৃহস্পতিবার, শুক্রবার ই জাগাত কিন্তু অনেক, আমি আব্দুল্লাহ ভাইরে কইমু একটু মাতার লাগি ও জাগা থাকি। ধন্যবাদ সম্মানিত ভিউয়ার। আমরা আরোকটা জিনিস আপনারারে দেখাইমু, ইনো একটা রিসোর্ট অর। আমরার মাননীয় সিলেট 3 সংসদ সদস্য মাহমুদুজ্জামান চৌধুরী তাইন একটা রিসোর্ট কররা। আপনারারে ইখান আমি থুড়া দেখাইমু, দেখাইবার চেষ্টা করমু। ইখানো hotel, motel, rest house, coffee bar, everything থাকবো। হেলিকপ্টার ল্যান্ডিং পর্যন্ত থাকবো। তাইন নিজে ই কতদিন যে সময় তাইন ঢাকা দিতা পারছইন না, নিজে থাকিয়া ইটা কাম করাইছইন। রিপন যদি ভাই একটুক আও, ভাই, একটুক আমি ও সাইডটা দেখাইলে আমরা মাননীয় এমপি সাহেবর ইয়েটা, রিসোর্টটা। দেখাইমু, আগে আমি অন্য মানুষরে দেখাইলাই, আচ্ছা, বাদে, লাস্টে দেখাইমু। ওকে, ওকে। ওকে। আমি লাস্টে দেখাইরাম ভাই। তো আমরা দেখতাম পাররাম অনেক মানুষ আছইন। ভাই, আপনারে একটু মাতাইতাম পারমু নি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ঈদ মুবারক। আফজাল রশিদ খান। আপনার বাড়ি? উপজেলাত, বরমসাল। বরমসাল। জি। আপনি কই থেকে আইছেন? আমরা বরমসাল থাকি আইছি। বরমসাল থেকে আইছেন, এখানে? জি। ভালা লাগে আপনার? অবশ্যই ভালা লাগে। প্রাকৃতিক দৃশ্যগুলা ভালা, ই সিজনও খুব সুন্দর। আর এবার মানুষ কম, কারণ অইলো গিয়া এবার ওই যে করোনার কারণে মানুষ কম, আর নাইলে ই সময় অনেক বেশি মানুষ থাকইন, জনাকীর্ণ থাকে, আচ্ছা। আরো বেশি ভালা লাগে দেখতে। এই জায়গা সবসময় আইন ভালা লাগে। জি, ভালা লাগে। আর ধন্যবাদ। আরেকটা ব্যাপার অইলো, এখানে আমার শ্বশুর বাড়িও। আচ্ছা, আচ্ছা। বুঝছইন নি? আচ্ছা, আপনি শ্বশুর বাড়ি আইছইন আর ওবাদে ঘুরানিত আইছইন? জি না, আমি বাড়ি থাকি আইছি। শ্বশুর বাড়ি তো আওয়া অয়, শ্বশুর বাড়ি আওয়া অইলেও আওয়া অয়। জি, ধন্যবাদ ভাই। আমরাও আরক ভাইরে, আপনার মাততাম পারমু ভাই? আপনার নাম কি? আমার নাম সিদ্দিকুর রহমান শোয়েব। আপনি কই থেকে আইছইন? আমি কুলাউড়া উপজেলা বরমসাল থেকে। বরমসাল থেকে আইছইন। কেন ঘুরাত আইছইন না নি? জি, ঘুরানি লাগি আইছি। সব সময় আইন নি? আই, আমরা প্রায় সময় আওয়া পড়ে এখানে। আচ্ছা, এমনি ভালা লাগে না নি? ভালা লাগে, এর লাগি আমরা এখানে বেড়ানিত আই। আচ্ছা, ধন্যবাদ ভাই। ওকে, আমরা ভাইয়াইন্তর গেছ থাকি জানতাম পারলাম যে দেখউক্কা জাগাটারে আমি একটু আপনারারে দূরই থাকি দেখাই, খুব ভালা লাগবো। আর মাছ আছে নি ভাই এখানো? মাছ আছে নি সরু? মাছ কই? বড় মাছ। যে, আচ্ছা, সামনে দেখাই দাও। আপনার গোলাপশার মাজার। যে, আমি একটু ও ভিউটা আপনারে দেখাইলাই, দেখরা নি, ইবাদি আপনারা গিয়া লামতা পানিত আখালুকি আওরো একটা সিস্টেম, আর ওদিকে একটা ভিউ করছইন। খুব সুন্দর লাগে আসলে, একটা গাছরে দিয়া চতুর্দিকে চেয়ার বানাইছইন। এই জাগাটা খুব ভালা লাগে। দেখতা পাররা, আর ভাই, আপনি মাতউক্কা একটু। আমরা একটু, একটা রিসোর্টর, মাননীয় সংসদ সদস্য মাহমুদ সামাদ চৌধুরী এমপি সাহেব, গোলাপশার মাজার, ওই দেখউক্কা আপনারা গোলাপশার মাজার, এটা কিন্তু খুব গরম মাজার, বুঝছইন না নি? এই মাজারটা আপনারা দেখতা পাররা গিয়া। ওই দেখউক্কা দেশি আম, ও খাইয়া আইছি, বাট আমার আমর লাখান না, আমার আম ইতা বড় বড় আম, কাঠল ইগু খরচা না, ইগু কাঁচা। আমার আম যেটা, ইগুলা অইলো গিয়া বড় বড়, বড় বড় আম লাখান। ও, ভালা আছো নি? ভালা আছো নি? ভালা নি বা? ভালা আছো? ও গিয়া। আপনারা সামনে যেটা দেখতা, ভালা নি ভাই? ভালা নি? সামনে যেটা, ভালা নি? ভালা নি, ভালা। আমি একটা জিনিস আপনারারে দেখাইতাম চাইরাম, ই জাগাটা অত, একটা রিসোর্টর একটা, আমরার মাননীয় সংসদ সদস্য মাহমুদুজ্জামান চৌধুরী, সিলেট 3 আসনর এমপি, তাইন ই জাগাটার মাঝে খুব সুন্দর, তাইন নিজর একটু শৌখিন মানুষ, এর লাগি গিয়া ই জিনিসটা করা। তান ইচ্ছা নাই যে ইটা দি কুনু প্রফিট অইতো বা কুনু কিছু অইতো। আমি উপরে উঠতে অইবো, দেখা উঠতো ভিউটা কত সুন্দর, জাগাটার ভিউটা। আমি ও ভাই যে রিপন, সরি, তোমার, এই জাগাটা কত, অতদিন, মানে ঢাকা দিতা পারছইন না, অতদিন তাইন ইকানো প্রত্যেক দিন না একবার আইতা গিয়া বিকালি টাইমেও আমি মাঝে মাঝে আইতাম, আইয়া বইতাম। ও জাগাটা আপনারা দেখো কত সুন্দর ভিউ। লাগাইলে আমরা সরি যাইতাম পারলাম না। ও জাগাটা, ও একটা, ইকানো অইবো হেলিকপ্টার ল্যান্ডিং। দূরই রাখো। ইকানো আর কি দূরই থাকি, ইকানো উপরে উঠলে আর কি নানি খুব সুন্দর অইবো। ভিউ দেখা যায়। খুব সুন্দর। ইকানো রেস্ট হাউসর মতো অইবো গিয়া, হোটেল অইবো গিয়া, ইকানো হেলিকপ্টার ল্যান্ডিং অইবো, ইকানো নাইস একটা ভিউ অইবো গিয়া। ওই দেখো আওটাও, আওটাও, ওটাও দেখাছো না, ওটাও। একটা অইলো গিয়া সবচেয়ে বড় জিনিস আমরা পাওয়া ওটাও। আমরার এমপি সাব থাকায় গিয়া আমরা একটা পাইছি। একটা তাইন আর তান শখ যেটা বা আমরার কিরকম উন্নত অইতো, কিবা কিরকম ডেভেলপ অইতো গিয়া, কিরকম মানষে বালা পাইতো, বুঝছইন না নি? অগুতা আপনারা দোয়া করবা, অগুতা যেলা সুন্দর অয়। আপনারা লন্ডন প্রবাসী, আমেরিকা প্রবাসী, সব প্রবাসীরে কইরাম, আপনারা আইয়া, যে সময় শেষ অই যিবো, আইবা, ইখানো স্পিড বোট সবতা থাকবো, ইনশাল্লাহ জেট স্কিও ট্রাই করমু ইখানো থাকার লাগি। লাস্টে আপনারা ভিউ দেখবা। Thank you. প্রিয় ভিউয়ার্স, আমরা এখন যাইমুগি, ভাইয়ে কইছইন যে ওর একটা সুন্দর একটা ভিউ দেখানি লাগে আপনারারে, উপরে থাকি দেখাইছি। আসলে দেখতারা একটা রিসোর্ট অইবো একটা খুব সুন্দর। এটা পুরাটা অইয়ারলে ইনশাল্লাহ আপনারারে আমি লাইভ দেখাইমু ভবিষ্যতে। এখন আমরা যাইমুগা মাছ দেখি, কেন কেন আছে মাছ। কলা, ওই যে দেশি কলা। এগুলো কি আবার ফরমালিন দেওয়া নি? না, ফরমালিন ছাড়া। লোকাল কলা। লতা, জোকা, যে ফ্রেশ লতা, এই, এগুলো তো মজা হইলো। কত বা? এগুলো কত? দুটা নি? আটি নি? দুটা নি? ওকে। 50 টাকা। কইলো কে 50 টাকা? হইছে নি? আরো না, ওকে 10 টাকা, 60 টাকা। আর 70। হ্যাঁ, আমরা মাছ দেখতাম একটু। আমি আসলে লাইভটা দেখি বারইতাম না, আজানর দেখি আমি একটু নীরব থাকমু। أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. আজান শেষ হয়ে যাবে। حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. কই যাওয়া যায়? আন্দারি। আলহামদুলিল্লাহ, আজানটা শেষ হয়ে গেছে। আপনারা অত সময় লগে থাকার লাগি ধন্যবাদ। দেখতা পাররা এখানে আবার জিরো পয়েন্ট অনেক সুন্দর বাজার একটা আছে, তারা সবটা সব আর কি ফরমালিন ছাড়া এই এলাকা। হ্যাঁ। ইনশাল্লাহ আপনারারে জিরো পয়েন্ট থাকি একটা লাইভ আপনারারে দেখাইমু ভবিষ্যতে সুন্দর করিয়া। এখন হয়তো লড়ের বা জখরের ঠিক মতো আপনারারে দেখাইতাম পারমু না, প্রিয় ভিউয়ার্স। আউক্কা আমরা একটু অনো একটু ভিউটা সুন্দর দেখো। জি। আপনারারে একটু দেখাই। চাচা? আপনারার গেছ থাকি থুড়া মাতিলাই আমি। হ্যাঁ। জিল্লু আইও। আপনি কউক্কা যে, মানে, দেশ বিদেশর যারা যারা দেখছইন, ভালা লাগছে নি? ওকে। যারা এখানো দেখরা, এটা হইলো ফেঞ্চুগঞ্জ উপজেলার গিলাছড়া জিরো পয়েন্ট। আপনারা এখানো আইলে, সিলেট আইলে, এই জায়গার মাঝে আইবা আপনারা। বেশি সময় না, ফেঞ্চুগঞ্জ, সিলেট থাকি দূরত্ব হইব, 1 ঘন্টা লাগি যাব, না নি? তে আধা ঘন্টা, 1 ঘন্টা, 1 ঘন্টা, 1 ঘন্টা, 1 ঘন্টা লাগবো। এখানো বোটও থাকে, বোটও তারা একটু ও সাইডের দিকে গেছে কি, তারা বোট লইয়া, বোটও আছে, এখানো কোনো পার্টিও করতা পারবা। আর আমি একটু আমার মুজিব ভাইরে দেখাইবার লাগি কইরাম, বোট উট একটা, মুজিব ভাই একটু খান্তা দেখো আমার। ও মুজিব ভাই আমরার, তাইনও একটা মানে বোট উট সবতা আনছইন, জাহাজ টাহাজ সবতাও। আমরা লাক বালা না, তান জাহাজ টাহাজ কুইকানো না, ঘরর কান্দাত। এর লাগি আপনারারে দেখাইতাম পারছি না। আপনারা বিদেশি প্রবাসী যারা আছইন, আপনারা এখানো আইবা, খুব সুন্দর একটা জায়গা। আর বর্তমানকু যে আমরার সংসদ সদস্য, সিলেট 3 আসনের এমপি যে একটা কররা এখানো রিসোর্ট, আপনারা দেখবা, আল্লাহ যদি বাঁচাইয়া রাখে, সামনে বছর এই জায়গাটা কত ডেভেলপ হয়, কত সুন্দর হয়, এখানো থাকতে ইচ্ছা করবা, বুঝছইন নি? আমরাও যদি আল্লাহ হায়াতে বাঁচাইয়া রাখইন, তে আইয়া আমরা এখানো রইমু, দেখমু। আর যদি বাঁচি না তো আর কোনো কিছু করার নাই। ধন্যবাদ দিরাম মাননীয় সংসদ সদস্য সিলেট 3 আসনের এমপি সাবরে, মাহমুদুজ্জামান চৌধুরীরে, তাইন ওরকম একটা পদক্ষেপ নেওয়া লাগে, ওরকম একটা রিসোর্ট করা লাগে, যতটুকু গিয়া চাইরোবায়দি আমরার ডেভেলপ হর গিয়া, তার লাগি আপনারা দোয়া করবা। আর আপনারা বালা থাকউক্কা, সন্ধ্যা হয়ে গেছে গিয়া। আমার ছোট ভাই জিল্লুর, আমরার উত্তর কুশিয়ারা চেয়ারম্যান জিল্লুর রহমানর লগে থুড়া মাতিলউক্কা, কিলা লাগলো ভাইর লগে থাকিয়া। জিল্লু, তুমি মাতিলাও থুড়া। কিলা লাগলো? আমি আর কিতা মাততাম, ভাইয়ে তো আসলে সব জিনিসও মাতিলিছইন। আর আইছি আসলে খুব ব্যস্ততার মাঝেও, ধন্যবাদ আব্দুল্লাহ ভাইরে, তানোর স্পিড বোট দিয়া আমরারে জিরো পয়েন্টো আনার লাগি। আর ইনো আছইন আমরার আরেক বড় ভাই মুজিব ভাই, যেটা বিভিন্ন সময় কয়েকটা বছর থাকি ভাই একটা জাহাজ আনছইন, খুব সুন্দর। গিলাছড়ার যখন বর্ষা মৌসুম আয়, তখন আসলে অনেক আনন্দ মিলে এই জাহাজটা দিয়া। আমরা বিভিন্ন সময় আই, বা অনেক আত্মীয় স্বজন আমরারেও ফোন দেইন, ফোন দিয়া কইন যে অনো যাইতাম, বেড়ানি যাইতাম। তো আমরাও কই, তারা আউক্কা, আইয়া ভিউটা দেখউক্কা। তখন ভাইরেও কই, "ভাই, আপনার জাহাজটা লাগবো তো লাও।" তখনও আসলে ভাইয়ে যে প্রাইসটা রাখইন বা আমরারে অনেক মূল্যায়নও করইন, ধন্যবাদ আমার মুজিব ভাইরে। বা আপনারা যেবা যারা যদি আইতা চাইন, আমরার গিলাছড়াত, ফেঞ্চুগঞ্জ উপজেলার গিলাছড়া, তাকালুকি আওর দেখতা, তে আপনারা পাইবা, আমরার জাহাজও পাইবা, মুজিব ভাইরেও। আর সন্ধ্যার টাইমও হয়ে যার, মানে পুরা সন্ধ্যা হয়ে যার। ধন্যবাদ সবরে। ওই, দেখি আমরা একটা মাছ আপনারারে দেখাইতাম পারি নি। আজকে এমন এক টাইমে আইছি, মানে বাড়িত নি, আমরা যাই গি, বাড়িত যাই গি। হো, বাড়িত নি, আমরা ও বাড়িত যাই গি। আপনারারে একটা ভিউ দেখাইরাম যে সন্ধ্যার সময় দেখরা তো পাররা যে কত সুন্দর লাগে, আর অনেক বাতাস। কিন্তু আমরা যে কক্সবাজার যেভাবে বাতাস দেয় না নি, ঠিক ওলা বাতাস দিয়ে রাখে। আপনারা দেখতা পাররা ঢেউটা দেখউক্কা, আর খুব সুন্দর লাগের যে সূর্যটা পড়ি গেছে আন্দার, আর একটা বাতাস, একটা ঠান্ডা একটা বাতাস লাগের, খুবই ভালা লাগের আসলে। প্রিয় ভিউয়ার্স, আপনারা যদি কেউ আইতা চাইন, যে সিলেট ফেঞ্চুগঞ্জের জিরো পয়েন্ট গিলাছড়াত, তে আইবা, কারণ এখানো আইলে আপনার অবশ্য ভালা লাগে। আর অবশ্যই আপনারা 3টা 4টার সময় আইবা, তো 3টা 4টা থাকি সন্ধ্যা পর্যন্ত থাকবা, একটা বাতাস লাগে, খুব ভালা লাগে। আর আসলে আপনারারে লাইভ দেখানিত লাগিয়া আমার অনেক রকম ভুল তো অবশ্যই আমরা ভুল করমু, কারণ ভুল হয়ে যায় মাতে কথায় বা ক্যামেরা ঠিক মতো লড়াইতাম পারলাম না। আমার মুজিব ভাইর জাহাজটা তাইন কইরা একটু রিকোয়েস্ট করি দেখানি লাগি। যাইবার সময় না দেখাইতাম। মানে, আমরা তো লাইভ এখন শেষ করিমু, আন্দার হয়ে গেছে না নি? আপনার যার ইনশাল্লাহ আমরা যে পরবর্তীতে আর একটা লাইভ লইয়া আইমু এখান থাকি সুন্দর করি, তখন আপনার কাছ থাকি, তখন আপনার জাহাজটা দেখাইমু। আমরা এই জাহাজর ভাইয়ে কইরা তাইন এখানো একটা জাহাজ রাখছইন, তাইন এই জাহাজটা আনছইন প্রথমে, আনিয়া এখান থাকি তাইন জাহাজ আবার আমরা যে ঠিক দেখতা পাররা, এখানো একটা টাওয়ার আছে, আখালুকির মাঝখানো, ঠিক মাঝখানো দেখা যায় না, তাইন ও টাওয়ারও লইয়া যাইন। ও মুজিব ভাইয়ে জাহাজ দি টাওয়ারও লইয়া যাইন। তে একবার যদি আপনার জাহাজ নেওয়া হয়, তে একটা প্রাইস কত রাখইন? 5000। 5000 টাকা যায়। আমরার ভাইয়ে কইরা যে তাইন যেহেতু ইখান থাকি জাহাজ সর্বপ্রথম তাইন আনছইন, আনি ই জাগাটারে আরো উন্নত করছইন। তাইন জাহাজটা আনিয়া, মুজিব ভাইয়ে, তাইন একবার যদি যাইন আপনারা জিরো পয়েন্ট, যে আখালুকি ঠিক মাঝখানো, তে ইখানো যাইতে অইলে আপনারা ঘন্টা 5000 টাকা, তান জাহাজ দিয়া। জাহাজটা অনেক সুন্দর। আর এমনে আরো আছে, যেমন ধরো নৌকা আছে বা মেশিনর নৌকা আছে, ওটা আছে, সকলটাও আছে। আসলে আপনারারে আমি আরো আগে লাইভো আইতাম আছলাম, যদি আমরা 3টা 4টার সময়, 3টার সময় যদি আইতাম পারতাম, তে বোধহয় আপনারার খুবই ভালা লাগলো অনে। আর আসলে পানি আজকে বাড়ি গেছে, আমি জানছি না, আর নাইলে ঠিক ও সাইড দি আপনারে লামাইয়া দেখাইলাম অনে, ওখানো একটা বড় জাল বাওয়ার, অবশ্যই আমরা দেখমু যাইতে সময় মাছ পাইনি কেনে, গিয়া ওখান থাকি মাছ নেওয়ার চেষ্টা করমু। তে আপনারারে দেখাইলে একটু, আন্দার অই গেছে। আর অবশ্যই অনেক ভাইয়াইন দেখিয়ার এখনো জয়েন আছইন। আর যেরা যেরা ভিডিওটা দেখরা, লাইভটা দেখরা, আপনারারে ধন্যবাদ। আর যেরা পরবর্তীতে দেখবা, আপনারারেও ধন্যবাদ। দেখতা পাররা। খাইরা। দেখতা পাররা, আমি অখন ঢেউ দেখতা পাররা কিভাবে কত মানে ভালা লাগের। আপনারারে যে একটা জিনিসটা দেখাইতাম চাইছি, ওই দেখতা পাররা জাল বাইরা তারা, বড় জাল আর কি ইখান, অনেক জাগায় এরিয়া মিলাইয়া বড় মাছর জাল। আর তারা ইখানো মানে জাল বাইরা, তো ইখানো যাইতাম পারলাম না, আমি জানছি না যে আসলে পানি অতটা বাড়ি গেছে। যদিন আমি মনে করছি যে পানি ঠিক ও যে একটা জিনিস দেরা, ওখানো লামাত আছলো পানি, আমি মনে করছি অতখানো আছে, তে আটিয়া যাওয়া গেলো অনে, আমি ভাবছিলাম, কিন্তু অখন তো তারা তো আটিয়া যাওয়া যায় না। আর এই যে একটা মানে আন্দার আর একটা পানি, আর একটা শব্দ আর বাতাস, একটা তা আপনারার কিলা লাগের আমারে আপনারা কমেন্টর মাধ্যমে জানাইবা। আসলে আমরার বাংলাদেশ অনেক সুন্দর, অনেক সুন্দর। যে মাছও অলরেডি আইছে, আমরা মাছও দেখাইয়া আপনারার গেছ থাকি বিদায় নিমু গিয়া। আর মাছটা দেখি ভাইয়ে বেশি দাম নি কইন, আল্লায় কইতা পারইন, যদি কম দাম অয় তে আমি অবশ্যই আমরা লওয়ার চেষ্টা করমু। আর মাছ আজকে বেশি মিলের না, ইনশাআল্লাহ আমি আপনারারে ভবিষ্যতে ঠিক 3টা 4টার সময় ই জাগা থাকি একটা লাইভ দিমু আপনারারে, যেহেতু নেটওয়ার্কও ভালা আছে দেখিয়ার। কয়েকদিন পরে ই জাগাটা সুন্দর আপনারারে তুলিয়া ধরার চেষ্টা করমু, যেহেতু মানুষ বেশি থাকবা। আর ঈদর সময় আইলে ইখানো মানুষ, অনেক মানুষ, যে রমজান মাসটা, আমরা প্রতি বছর রমজান মাসো আসরর নমাজটা আইয়া ওখানো পড়িলাই, পড়িয়া কত সময় বইয়া, আর আমরা যে টাইম পাস করিয়া যাই গিয়া আমরা, ভালা লাগে আর কি। হ্যাঁ। কই, মাছ আইছে নি চাচা? মাছ তাইন না অই গিয়া লইয়া আইরা নি? হ্যাঁ? কই যাইরা? আচ্ছা, আমরা আরেকদিন জি, আরো দিন সময় করে আমি দেখতারা তাইন মাছ এখনো তান বাড় থাকি, ও নো, তান খাটাত মনে হয় জিয়াইয়া থইছইন। তে যখন আমি লাইভো থাকি বিদায় লইলাই না কিতা চাচা? মাছ তো সন্ধ্যা অই যার কারণ, তারপরে আমি একটু আন্দারি মাঝে দেখাই, একটু আপনারারে ঘুরি ঘুরি দেখতা পাররা খোলা, তারা ইখানো মাছ আওয়ার আগ পর্যন্ত আমি একটু বাজারটা ঘুরিয়া দেখাই। ছোট একটা বাজার আছে ইখানো, ই বাজারর নাম জিরো পয়েন্ট বাজার না নি? গিলাসরা জিরো পয়েন্ট বাজার। এটা আমরা নিজের লোকাল খোলা না নি? লোকাল খোলা, লোকাল খোলা দেখতা পাররা। কত? আলি কত? দেখি আমরা ওদিককার এক চাচা, তাইন পান সুপারি বেচরা মনে হয়। চাচা, আসসালামু আলাইকুম। আপনে এইখানো দোকান কতদিন ধরি দিরা? দোকান তো বহুত দিন ধরি। হ্যাঁ? দোকান তো বহুত দিন ধরি। বহুত দিন বলতে কতদিন অইবো চাচা? 13-14 বছর অইবো। 13-14 বছর ধরি। মানে আপনার বিক্রি অয়নি, এখন খুব কাস্টমার আইননি? আইন থোড়া থোড়া, যা আছইন বাজার হয়তো। ও আচ্ছা, আচ্ছা। যাই হোক, আমরা এক চাচা বহুত বছর ধরি, জি, বহুত বছর ধরি, বহুত বছর। আপনি ওখানোর নি? আসসালামু আলাইকুম রহমতুল্লাহ। জি, আমি ওখানো, ওখানো আমার জন্মস্থান। আপনার নাম কি ভাই? আমার নাম মোহাম্মদ আলমাসুদ্দিন শাবুল। জি। আচ্ছা। আপনার এখানো মানে মানুষ আইন নি সবসময়? আলহামদুলিল্লাহ, জিরো পয়েন্ট তো মোটামুটি বিশেষ করি সবসময় মানুষ আইন, এখন লকডাউন হিসাবে মানে একটু কম। আর আপনারা আইছেন, খুশি হয়েছি, এখানে সবসময় মানুষ আইন। আচ্ছা, ধন্যবাদ ভাই। আচ্ছা, আমরা দেখলাম যে অনেক সুন্দর ছোটর মাঝে একটা বাজার, তারা ই বাজারো আসলে কোন সময় আইলে বুঝবা যে খুব ভালা লাগে। যেহেতু আপনারারে আমি দেখাই, সূর্য তো না এখন খুব কিভাবে আন্দার অইয়া, আর যে জানলাম না কিলা লাগের আপনারার গেছে, অবশ্য ভালা লাগবো। একটা দেখউক্কা, আন্দার অই গেছে, কিন্তু পানির যে একটা জো আছে, বাতাস বা ঢেউ, আর একটা আলো, একটু আন্দাইর আর একটু পরিষ্কার, মোটামুটি কিলা খুব ভালা লাগের। এখন আরো পানি বাড়ি গেলে দেখবা তো মানে জই যাইবো। অনেকে অউ টাইমটার লাগি ছবি তুলতা করি অপেক্ষা করইন যে ই টাইমর ছবিটা একটু বেশি সুন্দর অয়, তারা ছবি তুলইন। তে দেখতা পাররা মানে কতটুকু ঢেউ দের, একটা বুটো মুখা চাইলে বুঝতা পারবা। দেখতা পাররা কিলা ঢেউ দের। হ্যাঁ। ইখানো আবার ওরকম বুটাইন আছে, স্পিড বুটাইন আরো অনেক আছে। মানে এখনকু তারা একটু হরাইয়া রাখি দিছইন, এখনকু তো মানুষ আওয়া যাওয়া নাই। তে তারা যে আমরা কক্সবাজার আসলে যেলা ঢেউ দের, ঠিক ওলা ঢেউ দের। আমি কইলে তো শেষ হইতো না আমার কথা। এটা লাইভ কিতা ভাই? সিলেট to London. Sylhet to London. কিছু কইতা নি ভাই? না, কিছু কইয়া না ভাই। ও, আচ্ছা, আমরা অনেক ভাইয়ে জানতা চাইরা যে তারা ফেসবুকে তুকাইরা যে চ্যানেলটা, তো আমি কইলাম যে সিলেট টু লন্ডন। মাছ চাইতো না মনে হয়, বিদায় লইলে নাকি? আইতো না, না, লেট হইব, আমরা লেট হয়ে যাব, আমরা আইতো না। ভাই, আমরা একটু বিদায় লইলে, বিদায় লইলে, আপনি বিদায় লউক। আমিও লইলি। হ্যাঁ। আমরা, সরি, আমরা এখন যাইতে গিয়া আন্দার হয়ে যার গিয়া, একটু ঢেউও দের গিয়া, খালুকির মাঝখানো গিয়া। আমরার লাগি দোয়া করবা, সহি সালামতে আমরা যেলা যাইতাম পারি। আর যতটুকু চেষ্টা করছি আপনারারে ফেঞ্চুগঞ্জ দেখাইবার লাগি, খালুকি হাওর দেখাইবার লাগি চেষ্টা করছি আপনারারে। জানি না আপনারারে কতটুকু দেখাইতাম পারছি। আপনারা আমরার লাগি দোয়া করবা। অপেক্ষা করতে করতে একটু লেট হয়ে গেছে, বাট অত সময় অপেক্ষা করতে পারতাম না, ঢেউ দের খালুকি হাওরো। আর আমার ভাই, ছোট ভাই রিপন, হে কষ্ট করছে আইজকু সারাটা দিন থাকি ধরি। আমরা একটু লেট হয়ে গেছে গিয়া ঘর থাকি বারইতে বারইতে। ধন্যবাদ তোমারে রিপন, তুমি ওরকম একটা প্রোগ্রাম আমরার লাগি করার লাগি। ও দুঃখ, আমি এক বিদায় লইলি। সময়, প্রিয় ভিউয়ার্স, আসলে অনেক চেষ্টা করছি আপনারারে ঘুরিয়া দেখানি লাগি। আর সত্যি কথা যেখান যে আমরা একটা স্পিড বোটে আইছি, অনেক লড়ছে ক্যামেরায় বা মাত কথা ঠিক মতো হুনা গেছে না, বা অনেক কিছু অনেক সময় অইছে যেটা আপনারা ভুল অইছে, আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর সব সময় সিলেট টু লন্ডনর লগে থাকবা। প্রিয় ভিউয়ার্স, আমরা এই সিলেট টু লন্ডনও একটা চ্যানেল, আমরা সকল সিলেটি বিশ্বর যে যেখানো আছইন কিন্তু এই চ্যানেলো আছইন, অনেক যা আছইন আমরা সিলেটি সব আমরা একলগে একটা প্ল্যাটফর্মও থাকতাম পারি। ওটাও আমরা যে সবসময় আমরা সিলেটর যে কোনো কিছু আমরা তুলিয়া ধরতাম পারি। ধন্যবাদ জানাই সিলেট টু লন্ডনর মইনুদ্দিন ভাইরে, তাইন আমরারে এরকম সুযোগ করি দেওয়ার লাগি, একটা সুন্দর একটা নাম দেওয়ার লাগি যে সিলেট টু লন্ডন, কত সুন্দর একটা নাম। আর এই নামটা দিয়া আমরা এক এক জায়গা থেকে এক এক ধরনের আমরা সিলেটর অনেক কিছু তুলিয়া ধরতাম পাররাম। প্রিয় ভিউয়ার্স, আর সবচেয়ে আপনারারে ধন্যবাদ জানাই যে আমরা যে সময় রুগী লইয়া আই, আপনারা সহযোগিতা করইন, আপনারা যেহেতু সহযোগিতা করইন, মানে প্রত্যেকটা রুগীরে আপনারা যেভাবে টেকা পয়সা শেয়ার করিয়া, লাইক কমেন্ট করিয়া যেভাবে আপনারা সহযোগিতা করইন, আপনারার গেছে সিলেট টু লন্ডন পরিবার সবসময় কৃতজ্ঞ থাকবো। আর আপনারারে যেহেতু কইলাম বিদায় লইলিমু, কিন্তু ওই সময় খবর আইছে যে একটা কালিরা মাছ আছে, যে মাছটা আসলে আপনারারে আমি তুলিয়া ধরার চেষ্টা করমু, তারপরে আবার বিদায় নিমু। আসলে জানলাম না, আপনারা হয়তো ভাগ্য বালা যে মাছটা দেখতা করি, এখন জানলাম না কত বড় মাছটা অইবো। না, ইগুন বেশি বড় মাছ নায়, ইগুন ছোট ছোট মাছ, ইগুন ছোট মাছ। আসলে আজকে একবারে বাচ্চা মাছ, একটু আগলা দিয়ে আছেন বা। আমি সরি আছি, তারা যেরকম কইছে, আমরা বাংলাদেশের মানুষ যদি এক কয়, তে মনে করলে 100 কই দিছে, বুঝছো না নি? তারা কইছেন যে ইগুন বেশি বড় বড় নায়, ইগুন ছোট ছোট। আমি কইমু যে, চাচা, একটু তো আমার বিদায় লও, অনো রাখো। আপনি মারতেন নি? প্রিয় ভিউয়ার্স, আসলে চাইছিলাম আপনারারে কালিরা মাছটা দেখাইমু, যেটা আমরা সিলেটি কই কালিরা মাছ। তারা কইছিলা বড় আছে, কিন্তু অত বড় উড়ো নায়, ছোট। আচ্ছা, তারপরে দেখাইছি, হয়তো আজকে মাছ নাই। আর আপনারার গেছ থাকি আমরা আজকে বিদায় নিমু গিয়া। আর বারবার কইরাম, আপনারারে দেখানির মাধ্যমে অনেক ভুল ভ্রান্তি অইতো পারে, আর মাতর মাঝেও অনেক ভুল ভ্রান্তি অইতো পারে, ক্ষমার দৃষ্টিতে দেখবা। আর সবসময় সিলেট টু লন্ডনর লগে থাকবা, বালা থাকবা। ফেঞ্চুগঞ্জ থাকি আমি জাহিদুর রহমান রিপন, আসসালামু আলাইকুম।